ఇన్స్పెక్షన్ తెలీదా నీకు? చెవులు దుబ్బయా? ఓ డిగ్రీ సరేనా పాస్ అవుతావా? హాయ్ సార్, పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్, యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. దే కాల్ ఇట్ ద స్ట్రీట్ ఫుడ్ రెవల్యూషన్. ఇంట్రెస్టింగ్. నా రిచా స్క్రైట్ గుడ్. అది ఓకే అన్నది అనుకోరా, ఏంది సైడ్ తీసుకోపోయి చెప్పు, ఇగో అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్నాయి, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండో, గరిష్ట ధర 30,000 కట్టాడండో, తలంచితే తలపోగెట్టే సరదానండో, వినంబర వ్యసనానందా జరిగేయండో. పరంపరాలు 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 కావాలా? పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు? జాబ్? చచా, జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ? చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్, యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. దే కాల్ ఇట్ ద స్ట్రీట్ ఫుడ్ రెవల్యూషన్. ఇంట్రెస్టింగ్. నా రిచా స్క్రైట్ గుడ్. అది ఓకే అన్నది అనుకోరా, ఏంది సైడ్ తీసుకోపోయి చెప్పు, ఇగో అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్నాయి, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండో, గరిష్ట ధర 30,000 కట్టాడండో, తలంచితే తలపోగెట్టే సరదానండో, వినంబర వ్యసనానందా జరిగేయండో. పరంపరాలు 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 కావాలా? పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు? జాబ్? చచా, జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ? సాలరీ? సిగ్గు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ తెలీదా నీకు? చెవులు దుబ్బయా? ఓ డిగ్రీ సరేనా పాస్ అవుతావా? హాయ్ సార్, పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్, యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. దే కాల్ ఇట్ ద స్ట్రీట్ ఫుడ్ రెవల్యూషన్. ఇంట్రెస్టింగ్. నా రిచా
to prove that things will change. It must get better than this. It must get better than this. For time is running out, yeah, it's running out, and you're getting further from me. It must get better than this. Won't you let me in? Don't push me back. ఇప్పుడు అది ఓకే అన్నది అనుకోరా, ఏంది సైడ్ తీసుకోపోయి చెప్పు, ఇగో అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్ని, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండోయ్, గరిష్ట ధర 30,000 కట్టాడండోయ్, తలంచితే తలపోగెట్టే సరదాలండోయ్, వినంబర వ్యసనాలంతా జరిగేయండోయ్, పరంపరాలు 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 కావాలా. పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు? జాబ్? చచా, జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ? సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ తెలీదా నీకో? చెవులు దుబ్బయా? ఓ డిగ్రీ? సరేనా పాస్ అవుతావా? హాయ్ సార్, పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్, యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. దే కాల్ ఇట్ ద స్ట్రీట్ ఫుడ్ రెవల్యూషన్. ఇప్పుడు అది ఓకే అన్నది అనుకోరా, ఏంది సైడ్ తీసుకోపోయి చెప్పు, ఇగో అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్ని, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండోయ్, గరిష్ట ధర 30,000 కట్టాడండోయ్. Don't push me back again. Won't you save my faith? Don't make this heart break. Won't you let me in? Don't push me back again. Won't you save my faith? Don't make this heart break. తలంచితే తలపోగెట్టే సరదాలండోయ్, వినంబర వ్యసనాలంతా జరిగేయండోయ్, పరంపరాలు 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 కావాలా. పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు?
జాబ్ చచా జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ, సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ తెలీదా నీకో? చెవులు దుబ్బయా? ఓ డిగ్రీ సరైన పాస్ అవుతావా? హాయ్ సార్ పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్ యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నాను. చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. దే కాల్ ఇట్ ద స్ట్రీట్ ఫుడ్ రెవల్యూషన్. ఇంట్రెస్టింగ్. నో రిచా ఇట్స్ క్వైట్ గుడ్. అది ఓకే అన్నది అనుకోరా. ఏంది సైడ్ తీసుకోపోయి చెప్పు. ఇగో అక్క నాకు జర ఇజ్జత్ లేదు. ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్నాయి. ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండో, గరిష్ట ధర 30,000 కట్టాడండో, తలంచితే తలపోగెట్టే సరదాలండో, వినంబర వ్యసనానందా జరిగేయండో. పరంపరాలు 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 కావాలా? పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు? జాబ్ చచా జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ, సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ తెలీదా నీకో? చెవులు దుబ్బయా? ఓ డిగ్రీ సరైన పాస్ అవుతావా? హాయ్ సార్ పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్ యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నాను. చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. దే కాల్ ఇట్ ద స్ట్రీట్ ఫుడ్ రెవల్యూషన్. ఇంట్రెస్టింగ్. నో రిచా ఇట్స్ క్వైట్ గుడ్. అది ఓకే అన్నది అనుకోరా. ఏంది సైడ్ తీసుకోపోయి చెప్పు. ఇగో అక్క నాకు జర ఇజ్జత్ లేదు. ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్నాయి. ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండో, గరిష్ట ధర 30,000 కట్టాడండో, తలంచితే తలపోగెట్టే సరదాలండో, వినంబర వ్యసనానందా జరిగేయండో. పరంపరాలు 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 కావాలా? పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు? జాబ్ చచా జాబ్ లాంటిది ఏం లేదు.
రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ, సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ తెలీదా నీకో? చెవులు దుబ్బయా? ఓ డిగ్రీ సరేనా పాస్ అవుతావా? హాయ్ సార్ పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్ యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. They call it the street food revolution. Interesting. No, Richa, it's quite good. ఇప్పుడు అది ఓకే అన్నది అనుకోరా, ఏంది సైడ్ తీసుకపోయి చెప్పు, ఇగో అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్ని, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండోయ్, గరిష్ట ధర 30,000 కట్టాడండోయ్, తలంచితే తలపోగెట్టే సరదాలండోయ్, వినంబర వ్యసనానంతా జరిగేయండోయ్, పరంపరాలు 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 కావాలా. పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు? జాబ్ చచా, జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ, సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ తెలీదా నీకో? చెవులు దుబ్బయా? ఓ డిగ్రీ సరేనా పాస్ అవుతావా? హాయ్ సార్ పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్ యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. They call it the street food revolution. Interesting. No, Richa, it's quite good. ఇప్పుడు అది ఓకే అన్నది అనుకోరా, ఏంది సైడ్ తీసుకపోయి చెప్పు, ఇగో అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్ని, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండోయ్, గరిష్ట ధర 30,000 కట్టాడండోయ్, తలంచితే తలపోగెట్టే సరదాలండోయ్, వినంబర వ్యసనానంతా జరిగేయండోయ్, పరంపరాలు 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 కావాలా. పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు? జాబ్ చచా, జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ, సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ తెలీదా నీకో? చెవులు దుబ్బయా? ఓ డిగ్రీ సరేనా పాస్ అవుతావా? హాయ్ సార్ పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్ యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. They call it the street food revolution. Interesting. No, Richa, it's quite good. ఇప్పుడు అది ఓకే అన్నది అనుకోరా, ఏంది సైడ్ తీసుకపోయి చెప్పు, ఇగో అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్ని, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరంపరలు తలబడ్డాయి పడగొట్టండోయ్, గరిష్ట ధర 30,000 కట్టాడండోయ్, తలంచితే తలపోగెట్టే సరదాలండోయ్, వినంబర వ్యసనానంతా జరిగేయండోయ్, పరంపరాలు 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 కావాలా. పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు?
జాబ్ చచా జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ, సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ అని తెలీదా నీకో? చెవులు దుబ్బయా? ఓ డిగ్రీ సరైన పాస్ అవుతావా? హాయ్ సార్ పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకునే నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్ యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. They call it the street food revolution. Interesting. No, Richa, it's quite good. ఇప్పుడు అది ఓకే అన్నది అనుకోరా, ఏంది సైడ్ తీసుకపోయి చెప్పు, ఇగో అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్ని, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుసా అని చెప్పి. యాక్చువల్లీ Be careful, so don't be afraid. You're safe here. No, these odds won't let you break. I put a sign in the clouds so they all know that we ain't ever coming down. I'm trying so hard not to let it show, but you got me feeling like I'm stepping on buildings, cars and boats. I swear I could touch the sky. I'm 10 feet tall. I'm 10 feet tall. You build me up, make me what I never was. You build me up from nothing into something. Yeah, something from the dust. Been trying so hard not to let it show, but you got me feeling like I'm stepping on buildings, cars and boats. I swear I could touch the sky. I'm 10 feet tall. I'm 10 feet tall.
Let's go take a ride in the car. I will take the passenger seat. Baby, we don't have to go far. Unless you wanna show me a lovely place out of town where you feel most at ease. Well, you are the one that I like. Always willing to let you know the way I feel when you take hold. One single touch from you, I'm gone. Still get the rush when I'm alone. I think it is time. 5, 4, 3, 2,
Hey. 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 Find me, you can find me in the A. If you want me, you can find me, you can find me in the A. If you want me, you can find me, you can find me in the A. If you want me, you can find me, you can find me in the A. If you want me, you can find me, you can find me in the A. If you want me, you can find me, you can find me in the A. Hey. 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 Hey, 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 hey. That's why I did succeed sooner than maybe other musicians that maybe were better songwriters, I don't know, better lyricists, better vocals. I can't say that, but I do know this. So what I want to say is,
that we think is cool? What you think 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 that we think is cool? Cool, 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 ఒక వ్యవస్థాపకుడు మొదటి సినిమా లాభాలకు పర్యాయ పదాలుగా Mes petits modernisés, pourquoi tu me parles? just wanna make you sweat. I just wanna make you sweat.
just wanna make you sweat.
1, 2, 3, check. Sound check. Check, check, sound check, check. Check. I request everyone to be please seated. We are starting the show in next 2 minutes. Thank you. తెలుగులో అందరూ దయచేసి కూర్చోవాల్సిందిగా కోరుకుంటున్నాం. ఈవెంట్ని ఇంకా కొద్దిసేపట్లో స్టార్ట్ చేస్తున్నాం. చాలా మంది ఇంకా నిల్చొని ఉన్నారండి. వి జస్ట్ వెయిటింగ్ ఫర్ యూ. ఇఫ్ యూ కెన్ బీ సీటెడ్ వీ కెన్ స్టార్ట్ ది ఈవెంట్. రిక్వెస్టింగ్ ఎవ్రీ వన్ టు టేక్ ది సీట్స్ ప్లీజ్. శ్రీ మధుర శ్రీధర్ గారిని వచ్చి కూర్చోవలసిందిగా కోరుకుంటున్నామండి.
హలో అండి. హాయ్ అండి. హాయ్. బాగున్నారా? యా బాగున్నా. మీ ఇంట్లో సామాన్లు చాలా ఎక్కువ ఉన్నాయి. హలో. నమస్కారం అండి. నమస్కారం. అంటే డోంట్ మైండ్, పెళ్లి చూపులు నా లైఫ్లో ఫస్ట్ టైం, సో ఇంతకుముందు ఎప్పుడు జరగలేదు. మీకు మీకు పాట పాడడం వస్తుందా? ముందు పేరు అడుగుబే. మీ పేరేంటండి? సారీ, ఫస్ట్ టైం కదా, బటర్ఫ్లైస్ ఇన్ ది స్టమక్, సో దట్స్ ఓకే. నా పేరు చిత్ర. మీరేం చేస్తుంటారు? ఫస్ట్ పేరు అడిగే మెంటల్ దానా? సారీ, మీ పేరేంటి? నా పేరు ప్రశాంత్. ప్రశాంత్. దూద్ కాశీ గై. ఎగ్జాక్ట్లీ, దూద్ కాశీలో పాలు ఎంత అమ్ముతున్నారండి ఇంతకి? అక్కడ ఆవులు ఇంకా రాలేదండి, సో అందుకే లేట్ అవుతుంది. కనుక్కుందాం. మీరు అనుకోకుండా గర్ల్ కదా? ఎస్. ఓ వెరీ నైస్ అండి. డోంట్ మైండ్ అండి. పెళ్లి చూపులు నాకు ఐ మీన్ ఏదోలా ఉంది, డిఫరెంట్గా ఉంది. సరే, అంటే బేసిక్గా చాలా డౌట్స్ ఉంటాయి కదా అమ్మాయికి. మీకు సంగీతంలో టచ్ ఉందా? సంగీతంలో అంటే అప్పుడప్పుడు అండి, పొద్దున పూట కష్టమైనప్పుడు పొట్ట టైట్గా ఉంటుంది, అప్పుడు 2-3 పాటలు పాడితే వచ్చేస్తుంది. నేను ఆ పాటల గురించి అడగట్లేదండి. పాటలు జనరల్లీ పాటలు పాడుతుంటారా? ఏదో లైట్గా. నాకు ఇళయరాజా గారి పాటలు అంటే చాలా ఇష్టం అండి. ఓకే. మీకు యూనో పెద్ద బంగులా, రిచ్ కార్స్, చాలా డబ్బులు అవన్నీ మీద ఉండొచ్చు కదా? ఉన్నాయి కదా? ఉన్నాయి. ఎస్, నేను సెలెక్ట్ చేసుకున్న అమ్మాయి చాలా రిచ్ కావాలనుకున్నాను. అండ్ మీరు వంట, వార్పు, కల్లాపు చల్లడం అవన్నీ మీకు వచ్చు కదా? మా డాడీ నేర్పించాడండి. వెరీ గుడ్ అండి. మా అమ్మ దగ్గర నుంచి ట్రైనింగ్ తీసుకొని ఇంకా పర్ఫెక్ట్ అయిపోతానండి. ఓకే. ఇంకా యూనో మీ లైఫ్లో మీ అంబిషన్ ఏంటి? నా లైఫ్లో అంబిషన్ ఒక మంచి అమ్మాయితోని పెళ్లి చూపుల్లో ఎస్ చెప్పించుకోవాలని నా అంబిషన్ అండి. వావ్, నాకు కూడా చాలా పెద్ద అంబిషన్ ఉందండి. చాలా పెద్ద గోల్స్ ఉన్నాయి లైఫ్లో. ఎందుకన్నా లైఫ్లోని అంబిషన్స్ గురించి మాట్లాడితే నేను చాలా ఎమోషనల్ అయిపోతాను. అయ్యో, ఐఎమ్ సారీ, బట్ నా లైఫ్లో అంబిషన్ వచ్చేసి పెళ్లి చేసుకొని సెటిల్ అయిపోవాలంతే. వావ్, నాది కూడా అదే అండి. కానీ అంటే నాకు నచ్చే అమ్మాయికి పబ్బు, డిస్కో, తాగుడు, ఈ అలవాట్లన్నీ మీకున్నాయా? వీకెండ్లో 2 times, twice అంతే. ఇంతకుముందు వచ్చేదానికి 5 రోజులు తాగుతా అన్నది నువ్వే బెటర్, నాకైతే మీరే బెటర్. పెళ్ళయ్యాక జాబ్ చేసే ఉద్దేశాలు మీకేమైనా ఉన్నాయా? ఉన్నాయండి. అంటే జాబ్ చేస్తా, ఎందుకు చేయను? ఇంకోసారి ఆలోచించి చెప్పండి. పెళ్ళైన తర్వాత జాబ్ చేస్తారా? అంటే ఇంట్లో ఉండి పెళ్ళాన్ని జాబ్ పంపించేద్దామని నా థాట్. ఎస్, నేను కూడా కరీనా కపూర్ లాగా నిన్ను కూడా చేతిలో పెట్టుకుంటాను అలాగా. మీ భాష బాగుంది కానీ చేత్తో ఇట్లా అన్నారు, అది బాధగా ఉంది నాకు కొంచెం. ఇది అనకుండా అనండి. షురు చేద్దామా? షురు చేద్దాం. కానీ నేను మీకు నచ్చానా? ఇప్పుడే కదా కలిసాం, ఇప్పుడే కదా మాట్లాడడం, కొంచెం టైం పడుతుంది కదా. ఈ ఆడియో లాంచ్ అయ్యే లోపల మీరు నాకు నచ్చారో లేదో మీకు చెప్తా. కావాలంటే ఒక పాట కూడా పాడి మిమ్మల్ని మెప్పిస్తా. పాట పాడతారా? యా. పెళ్లి చూపులు, నాకు పెళ్లి చూపులు, మిమ్మల్ని ఇంప్రెస్ చేయడానికి నేను ఏమైనా చేయగలను. యాక్చువల్లీ మీరు పాట పాడుతుంటే నాకు చాలా సంతోషంగా ఉందండి. నేను ఓకే చెప్తాను మీకు. ఆల్మోస్ట్ 90% ఓకే. మిగతా 10% మీరు ఎలా బిహేవ్ చేస్తారు అవన్నీ కొంచెం చూసి నేను ఓకే చెప్తాను. మరి స్టార్ట్ చేద్దాం. ఎలాంటి పెళ్ళం కావాలో అలానే ఉన్నారు. కొత్త చీర కట్టుకొని వచ్చారు. ఎంత రెంట్? అవన్నీ ఎందుకండి మీకు? అంటే పెళ్లి చూపుల్లో ఇలాంటి క్వశ్చన్స్ అడుగుతారా ఎవరైనా? నేను మా డాడీ సూట్ వేసుకొని వచ్చాను. నేను అడిగానా మీ సూట్ రెంట్కి తెచ్చారా, ఎలా తెచ్చారని? రెంట్ కాదండి, మా డాడీని అడిగి తెచ్చా. అయ్య బాబోయ్, మిమ్మల్ని ఓకే చెప్పాలా లేదా నేను? ఓకే చెప్పండి, కానీ తొందరగా చెప్పండి. ఎస్, బేసిక్గా పెళ్లి చూపులు ఆడియో లాంచ్కి విచ్చేసిన మీ అందరికీ స్వాగతం, సుస్వాగతం, హారీ వెల్కమ్ టు ఆల్ ఆఫ్ యూ. సో బేసికల్గా పెళ్లి చూపులు అంటే ఇంత కష్టంగా ఉంటాయండి. అంటే వీడికి ఏం అర్థం కాదు ఏం అడగాలో, ఆవిడకి ఏం అర్థం కాదు ఏం అడగాలో. ఇవాళ రేపు రోడ్ల మీదనే పార్కులలో పెళ్లిళ్ళు అయ్యే రోజుల్లో పెళ్లి చూపులంట. అసలు పెళ్లి చూపులు అనే పదం అంతరించిపోతుంది, అసలు జరగట్లేవు పెళ్లి చూపులు ఈ మధ్య అని అనుకుంటున్న టైంలో పెళ్లి చూపులు అనే సినిమా వచ్చింది కాబట్టి ఈ టాపిక్ మీద మనకు మాట్లాడుకోవడానికి చాలా విషయాలు కూడా వచ్చాయి. అవును, బోల్డ్ విషయాలు మాట్లాడుకోవచ్చు. సినిమాలో చూపిస్తారు రవి, పెళ్లి చూపులని పెళ్లి కూతురు పెళ్లి కొడుకు రూమ్లోకి వెళ్ళిపోతారు. రూమ్లోకి వెళ్ళిపోయిన తర్వాత అసలు ఏం జరుగుతుంది? వాళ్ళు మాట్లాడుకుంటారా లేకపోతే ఇంకేమైనా చేస్తారా అని నాకు తెలియదు. సినిమాలు మాత్రం మాట్లాడుకున్నట్టు చూపెడతారు. డీటెయిల్డ్ గా వెళ్ళమని నేను నీకు అడగట్లేదు, కానీ పెళ్లి చూపులు అనేవి ఇంకా జరుగుతున్నాయి అని నిరూపించడానికి అతి త్వరలో మీ అందరి ముందుకు రాబోతున్న చిత్రం పెళ్లి చూపులు. ఎస్, ధర్మపత క్రియేషన్స్, రాజ్ కందుకూరి, బిగ్ బెన్ సినిమాస్, యష్ రంగినేని గారి నిర్మాణంలో తరుణ్ భాస్కర్ డైరెక్ట్ చేస్తున్న సినిమా పెళ్లి చూపులు ఆడియో లాంచ్కి విచ్చేసిన మీ అందరికీ స్వాగతం, సుస్వాగతం. అందరూ హ్యాపీగా ఈ పెళ్లి చూపులు ఆడియో ఫంక్షన్కి వచ్చారు కాబట్టి కొంచెం గట్టిగా అరుపులు, కొంచెం గట్టిగా చప్పట్లు. బికాస్ ఒక సినిమా తయారు చేసి రిలీజ్ చేయడం అంటే ఇట్స్ నాట్ అ స్మాల్ థింగ్. సో గట్టిగా చప్పట్లు కొట్టి లెట్స్ ఎంకరేజ్ ది హోల్ టీమ్ ఆఫ్ పెళ్లి చూపులు.
సో ఇక్కడికి విచ్చేసిన వీళ్ళందరూ లైవ్గా మనల్ని చూస్తుంటే టీవీలో మాత్రం మా మ్యూజిక్ TV9 NTV వనిత టీవీలో లైవ్ చూడవచ్చు పెళ్లి చూపులు ఆడియో లాంచ్ని. అండ్ అలాగే పెళ్లి చూపుడు ఆడియో లాంచ్ స్పాన్సర్డ్ బై ద జే మీడియా ఫ్యాక్టరీ అండ్ కళామందిర్. మరి ఏమాత్రం ఆలస్యం చేయకుండా నేను మాత్రం అగేన్స్ట్ పెళ్లి చూపులు అబ్బా. నువ్వు అంటే ఇవాళ రేపు పెళ్లి చూపులు ఎవరికి జరుగుతుంది అంటే బేసిక్గా నీ ఫ్రెండ్ మన క్లోజ్ ఫ్రెండ్ నందునే తీసుకో, పెళ్లి చూపులు జరిగాయా? కాదు, ఇలా చూశారు, అబ్బా పాట అందంగా పాడుతున్నారు, గీత గారు అనుకున్నారు, అబ్బా ఐ సూపర్. నో నందు ఇస్ అ పార్ట్ ఆఫ్ ద మూవీ, కానీ నువ్వు నందు ఎగ్జాంపుల్ తీసుకోకు. ఈ మధ్య కూడా కొన్ని పెళ్లి చూపులు జరుగుతున్నాయి, ఎస్ నోలు చెప్పుకుంటున్నారు, మమ్మీ డాడీ యాక్సెప్టెన్స్ తీసుకున్నారు, పెళ్లి చేసుకున్నారు. నో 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 ఐ డోంట్ బిలీవ్. అండ్ ఈ సినిమా కాన్సెప్ట్ ఎందుకో దీనికి సెటైర్ వేసేలాగా ఉంటుంది కానీ పెళ్లి చూపుల్ని సపోర్ట్ చేసేలాగా ఉండదు. పెళ్లి చూపుల్ని సపోర్ట్ చేస్తున్నారు ఈ సినిమాని. నో వే, నువ్వు ఒక్కరితో చెప్పి నేను నమ్ముతా. నువ్వు ఇంత అడుగుతున్నావు కాబట్టి సినిమాలో ప్రశాంత్ అనే క్యారెక్టర్ని ప్లే చేస్తూ ది దూద్ కాశీ గాయ్, మీ అందరికీ తెలిసిన దూద్ కాశీ గాయ్, ఆయన్నే పిలిచి అడిగేస్తాను నేను. లెట్ మీ కాల్ అపాన్ స్టేజ్ ది దూద్ కాశీ గాయ్ ప్రశాంత్ విజయ్ దేవరకొండ. ఆడియో ఫంక్షన్ స్టార్టింగ్ ఆఫ్ విత్ ది హీరోస్ ఎంట్రీ. గట్టిగా చప్పట్లు ఫర్ విజయ్. వెల్కమ్ విజయ్. వెల్కమ్ ప్రశాంత్. చూసావు కదా, రవి చాలా ఓవర్ యాక్షన్ చేస్తున్నాడు. అసలు పెళ్లి చూపులు అనేవి చాలా నెగటివ్. హై, నువ్వు ప్రశాంత్ పిలుస్తే నేను చిత్రాన్ని కూడా పిలుస్తా. చిత్రాన్ని నువ్వు పిలువు, కానీ ఫస్ట్ నేను ప్రశాంత్ తో మాట్లాడిన తర్వాత చిత్రాన్ని పిలువు, ఓకేనా? ఎందుకంటే భయ్యా ఇగో మా ఇద్దరికి పెళ్లి చూపులు జరుగుతున్నాయి, వీళ్ళ డాడీ పాత సామాన్లు అమ్ముకుంటాడు, ఇగో ఈ సెటప్ అంతా అదే. నువ్వు మా డాడీ గురించి మాట్లాడికి ఇప్పుడు ప్రశాంత్ చెప్తాడు. ప్రశాంత్, ఓవర్ టు యూ. పెళ్లి చూపుల గురించి వాట్ ఈస్ యువర్ ఒపీనియన్ అబ్బా? ఎందుకు కొట్టుకుంటున్నారు ఇద్దరు మీరు? మాకేం పని పట్టలేదని పెళ్లి చూపులు చెప్పు భయ్యా, పెళ్లి చూపులని పెట్టావు కదా. యాక్చువల్లీ ఫ్రాంక్గా చెప్పాలంటే నాకు పెళ్ళంటే పిచ్చి భయం. ఇట్ గివ్స్ మీ నైట్ మేర్స్. కానీ అన్ఫార్చునేట్లీ ఈ సినిమా చేయడం స్టార్ట్ చేసినప్పటి నుంచి నా పెళ్ళి ఎందుకో టాపిక్ అయిపోయిందండి. ఇంట్లో మా మమ్మీ, అరే ఏమైనా చేసుకోరా కానీ నీ పెళ్లి కూతురు నేను సెలెక్ట్ చేస్తా, ఒక మంచి తెలుగు అమ్మాయిని సెలెక్ట్ చేస్తా అని. ఏ ఫంక్షన్కి వెళ్ళినా మన రిలేటివ్స్ ఉంటారు కదా, ఆంటీస్, ఇప్పుడు వాళ్ళని అత్తయ్య బిల్వాలో పెద్దమ్మ బిల్వాలో నాకు ఎప్పుడు కన్ఫ్యూజన్ ఉంటుంది. కానీ వాళ్ళకైతే ఎవరు దొరికితే వాళ్ళకి పెళ్లి చేద్దామని ఫుల్ క్లారిటీతో తిరుగుతుంటారు ఫంక్షన్స్లో. ఇప్పుడు వస్తారు, ఇప్పుడు సమ్మన్ కమ్స్ అండ్ టెల్స్ మీ, నాన్న ఏం చేస్తున్నావు నాన్న, నెక్స్ట్ ఏమైనా వస్తున్నాయా అంటే, పెళ్లి చూపుల్లో పెళ్లి కొడుకుని పిలిస్తే తోడి పెళ్లి కొడుకులు ఎందుకు వచ్చారు ఇక్కడికి ఇప్పుడు? మా ఫ్రెండ్స్ వాళ్ళకి సమయం సందర్భం తెలియదు, కొంచెం సేపు అయిన తర్వాత వస్తే బెటర్. ఇగో కొంచెం మీరిద్దరు ఇట్లా పక్కకు రండి, మీతో మళ్ళీ మాట్లాడతాం. ఇటు రండి, పెళ్లి కొడుకు నువ్వు మాట్లాడు. సో బేసిక్లీ నాన్న ఏం చేస్తున్నావు నాన్న నెక్స్ట్ అని అడుగుతారు. వస్తుంది అత్త పెద్దమ్మ, ఒక సినిమా వస్తుంది పెళ్లి చూపులు అని అంటే, పెళ్లి చూపులైనా పెళ్లి కూడా చేసుకుంటున్నావా, పెళ్లి కళ్ళు వచ్చేసింది అని అంటుంటారు. ఇంకో ఆంటీ వస్తారు, ఏంటన్నా నీ టీజర్ చూసా చాలా బాగుంది అని. థ్యాంక్ యూ అంటే, మా మమ్మీని పాప అంటారు అందరు. మమ్మీ ఎక్కడున్నావు, కనిపిస్తలే మమ్మీ. అక్కడ. పాప సంబంధాలు చూద్దామా, మీ వాడు పెద్దోడు అయిపోయాడు, ఇంకా అందరు అయిపోయారు, మీ వాడే మిగిలాడు అంటారు. దట్స్ ఎగ్జాక్ట్లీ వాట్ ఐ డోంట్ లైక్. అయిపోయారు, వాట్ ఈస్ అయిపోయారు? మటాష్, ఐ డోంట్ వాంట్ టు బీ ఫినిష్డ్. సో ఐ వాంట్ టు టెల్ మై మమ్ అండ్ మై డాడ్ ఇన్ ద ఆడియన్స్ అండ్ ఆల్ మై రిలేటివ్స్ వాచింగ్ దిస్ ప్రోగ్రామ్ లైవ్, I do not intend to get married in the next 5 years. So దాని గురించి కాదు విజయ్, పెళ్లికి నువ్వు చెప్పు కానీ అట్లీస్ట్ పెళ్లి చూపులు కానిస్తూ ఉండు 5 years లో, ఎవరో ఒక లోకే అవుతారు. పెళ్లి చూపులు చేసుకోవచ్చేమో కానీ ఇట్లా వీళ్ళు కామెడీతో స్టార్ట్ అవుతుంది. మళ్ళీ వచ్చిండ్రు అంటారా బాయ్, బరాబర్ అంటారు. నువ్వేం చేస్తావు, సైడ్ తీసుకపోయి, అగో అక్క నాకు అసలు ఇజ్జత్ లేదు, నువ్వు ఇంత ముందు నా కాల్ సెంటర్లో జాబ్ ఉంటుండే, ఒక గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్నే, ఇక నువ్వు ఇట్లా నన్ను పెళ్లి చేసుకున్నావు అనుకో, ఇజ్జతంతా మన్నులా కలిసి అని చెప్పు. మన్నులా కలిసి అన్నా, నువ్వు ఇసొంటని మాటలు విన్నావు అనుకో, ఇంట్లో మాటలు అయినాకనే బలాదో తిరుగుతుండే నా రూమ్లలో. ఇసొంటని మాటలు విన్నావంటే 5 ఏళ్ళు అయినాక నేను చూసుకోనికి ఇవ్వాలి రానుగుర్రారు. ఇగో మీలాంటి వాళ్ళ వల్లనే ఇట్లాంటి అందమైన పోరగాళ్ళ పెళ్లిలు అయితే నేను ఇసొంటని మాటలు నమ్మకు, తొందరగా పెళ్లి చేసుకో అంటున్నా, లేకపోతే మరి మీలాంటి వాళ్ళు ఫీల్ అవుతారు కదా. లేదండి, ఫ్రెండ్ అడ్వైస్ చాలా మంచిదండి. చెప్పు. కాదురా, చాలా మంచి అడ్వైస్ ఇచ్చినావు. మీలాంటి ఫ్రెండ్స్ ఉంటే నాకు 5 yearsలో కాదు, దాని తర్వాత పెళ్లి చేసుకోవాలన్నా ఎవరు చేసుకోరు, మీరు కొంచెం వెళ్ళండి. అన్న నేను చెప్పేది అదే, ఆయన మాటలు వినకు, జర తొందరగా పెళ్లి చేసుకో, ఏజ్ అయిపోతే ఎవరు పట్టించుకోరు. కానీ ఈ మూవీలో ఇట్లాంటి దోస్తులు అంటే నెక్స్ట్ 5 ఏళ్ళు కాదు కదా, 10 ఏళ్ళైనా పెళ్లి కాదు అవ్వదు ఇంకా జీవితాంతం. ఇంకా నేను బ్యాచ్ ఇంకా పాప అంటే అయితే అట్లనే బాధపడుకుంటుంటారు ఇంకా. బట్ ఒకసారి మా షూట్ వ్రాపప్ అయినాక మేము ఆఫ్టర్ పార్టీ చేస్తుండే. సో we were all having some fun and after lots of fun
ఐ వాస్ టెల్లింగ్ మై డైరెక్టర్, అరే నేను ఈ సినిమాలో ఇన్నన్ని ఇన్సల్ట్స్ నేను లైఫ్లో ఇన్లేదురా, దిస్ బెటర్ వర్క్, దిస్ ఫిల్మ్ బెటర్ వర్క్. అండ్ ఇమీడియట్లీ స్టాండ్స్ అప్ ఇన్ అ స్టూపర్ విత్ హిస్ ఫన్ అండ్ ఈజ్ లైక్, యూ గాట్ ఇన్సల్టెడ్, వాట్ అబౌట్ ఆల్ ద ఇన్సల్ట్స్ ఈచ్, దెర్ ఆర్ 20 of us, what about all the insults each one of us has faced in each of our lives? This film is for us. So this better work for all of us. So I think Vijay, you should save your speech because లాస్ట్ లో నువ్వు చాలా మాట్లాడాలి ఇంకా అబౌట్ ద మూవీ. ఎస్, కానీ నువ్వు పెళ్లి చూపుల గురించి ఇంకా చెప్పలేదు. ఈజ్ పెళ్లి చూపులు ఎ పాజిటివ్ థింగ్ ఆర్ నెగటివ్ థింగ్? పెళ్లి చూపులు ఇస్ అ పాజిటివ్ థింగ్ ఆర్ నెగటివ్ థింగ్ చెప్పను. పెళ్లి చూపులు మూవీ ఎందుకు చూడాలో నేను 10 reasons చెప్తా. 10 reasons లాస్ట్లో చెప్పనా? లాస్ట్ లో చెప్తే లాస్ట్లో better. చెప్దాం. కాబట్టి ఎందుకు ప్రశాంత్ మంచి రెస్పాన్స్ ఇస్తున్నట్టు నాకు అనిపించట్లేదు, కాబట్టి ఇప్పుడు చిత్రాన్ని పిలిచేద్దాం మనం. చిత్ర, ఓ ద బ్యూటిఫుల్ చిత్ర అబౌట్ పెళ్లి చూపులు. గట్టిగా చప్పట్లతో లెట్స్ వెల్కమ్ రీతు వర్మ. వెల్కమ్ రీతు, యు లుకింగ్ వెరీ బ్యూటిఫుల్. సో చిత్ర అది అనుకోకుండా గర్ల్. ప్రశాంత్ ఇంకా మాకు క్లారిటీ ఇవ్వలేదు పెళ్లి చూపులు అనేవి నిజంగానే జరుగుతున్నాయా లేదా ఈ మధ్యకాలంలో ఏంటి అని. నువ్వు చెప్పు. మనోడేమో 5 ఏళ్ళు వరకు పెళ్లి చేసుకుడంట, మరి మీది? అంటే ఇప్పుడు జరుగుతున్నాయో లేదో తెలీదు, కానీ మా మూవీ రిలీజ్ అయిన తర్వాత చాలా పెళ్లి చూపులు జరుగుతాయి. జరుగుతాయా? పెళ్లి చూపులు సినిమా తర్వాత పెళ్లి చూపులు జరుగుతాయి. విజయ్కి చాలా పెళ్లి చూపులు జరగబోతున్నాయి. అందరిది, అందరివి జరుగుతాయి. బికాజ్ యూ అంటే హెల్పింగ్ ది కాజ్ అంటారు కదా, మన సాంప్రదాయం, మన ఆచారం. ఆ పెళ్లి చూపుల నుంచి పెళ్ళి, దాని తర్వాత వేరే గదిలో ఏడేడుకు వెళ్తారు, అది మాత్రం సినిమా ద్వారా రావాలని కోరుకుంటున్నాం. అకార్డింగ్ టు యూ పెళ్లి చూపులు మీరు చేసుకుంటారా పెళ్లి చూపులు ఫ్యూచర్లో? yes, why not? You don't believe in love? I do believe in love, but I don't mind పెళ్లి చూపులు. అంటే వెళ్ళి టీ తీసుకొని ట్రేలో వచ్చి ఇచ్చి నేను నచ్చాను అని కింద చాప మీద కూర్చొని అలా? ఇప్పుడు అలవాటు అయిపోయింది, ఎందుకంటే అనుకోకుండా షార్ట్ ఫిల్మ్లో కూడా చేశాను, పెళ్లి చూపులు మూవీలో కూడా చేశాను. సో ఇంకా ఏం పర్ఫెక్ట్, రియల్ లైఫ్లో పర్ఫెక్ట్ అయిపోతారు. బట్ టుడే యూ లుకింగ్ లైక్ జుమేదా బేగం అండ్ టుడే ఈజ్ ఈద్ కాబట్టి విషింగ్ ఎవ్రీ వన్ అ వెరీ హ్యాపీ రంజాన్, ఈద్ ముబారక్. సో హోప్ఫుల్లీ లేటర్ ఇన్ ది ఈవెంట్ విల్ టాక్ మోర్ అబౌట్ పెళ్లి చూపులు. థ్యాంక్ యూ సో మచ్ రీతు, థ్యాంక్ యూ సో మచ్ విజయ్. గట్టిగా చెప్పట్లో ఫర్ విజయ్ అండ్ రీతు వర్మ, ప్రశాంత్ అండ్ చిత్ర. ఎస్, ప్రశాంత్ అండ్ చిత్ర వచ్చారు, కొంచెం మాట్లాడారు, బాగానే ఉంది. మనం చేసిన పెళ్లి చూపులు కూడా వీళ్ళు చూసారు, బాగానే ఉంది. కానీ ఒక బుజ్జి టీజర్ రెడీగా ఉంది, నెట్లో ఆల్రెడీ రిలీజ్ అయింది, మీరు అందరూ చూసి చాలా మంచి రెస్పాన్స్ కూడా ఇచ్చారు. అదే టీజర్ని ఇంకోసారి చూద్దాం. సో పెళ్లి చూపులు టీజర్. మీరు చెప్పండి. మీరు చెప్పండి. పర్లేదండి, చెప్పండి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. కాఫీ తాగండి. లేదండి, పర్లేదు, కాలుతుంది కదా. ఎస్, దట్ ఈస్ అ వెరీ స్మాల్ టీజర్ ఆఫ్ పెళ్లి చూపులు. సో పెళ్లి చూపుల గురించి మాట్లాడాలంటే చాలా మాట్లాడాలి ఇంకా విషయాలు. ఎందుకనేసరంటే వన్ ఆఫ్ ది ఇంట్రెస్టింగ్ థింగ్ అబౌట్ పెళ్లి చూపులు, మన తెలుగు ఇండస్ట్రీలో సింక్ సౌండ్ అనే సిస్టమ్ గురించి చాలామంది తెలుగు ఆడియన్స్కి తెలియకపోవచ్చు. అంటే డబ్బింగ్ కానీ ఎలాంటి యూనో సౌండ్ కరెక్షన్స్ తర్వాత లేటర్ ద మూవీ అవసరం లేకుండా ముందే అన్ని జరిగిపోతాయి. దట్ ఈస్ కాల్డ్ సింక్ సౌండ్. సో తెలుగులో ఫుల్ ఫ్లెడ్జ్డ్గా రాబోతున్న ఒక ఫీచర్ ఫిల్మ్ ఏంటనేసరంటే పెళ్లి చూపులు. సో కంగ్రాచులేషన్స్ టు ద టీమ్ ఫర్ కమింగ్ అప్ విత్ సచ్ వెరీ గుడ్ థింగ్. అండ్ యా పెళ్లి చూపులు అన్నారు కాబట్టి ఒక్కసారి లెట్స్ రీలివ్ దోస్ ఓల్డ్ మూమెంట్స్. ఇక్కడ చాలా మంది ఆడియన్స్ ఉన్నారు హూ వెంట్ త్రూ దట్ పెళ్లి చూపులు ఆ ఈవెంట్, ఆ ఒకేషన్. సో చాలా మంది అక్కయ్య గారు ఇక్కడ ఉన్నారు, నన్ను చూసి భయపడుతున్నారు. ఒక్కసారి నిల్చుంటారా ఇఫ్ యూ డోంట్ మైండ్? హాయ్ అండి, వాట్స్ యూ నేమ్? జ్యోతి. జ్యోతి గారు, మీకు జరిగాయండి పెళ్లి చూపు?
జరిగినాయని. మీ పెళ్లి చూపుల్లో ఒక అన్ఫర్గెటబుల్ ఇన్సిడెంట్ ఏమైనా జరిగిందా? అలా ఏం లేదు. ఎలా జరిగింది? పొద్దున్న లేవగానే హడావిడి ఎలా ఉండే ఒక్కసారి మాకు ఎక్స్ప్లెయిన్ చేయండి ప్లీజ్. లేదండి, పెద్ద హడావిడేం లేదు. మామూలుగానే వచ్చారు, చూశారు, 1 or 2 క్వశ్చన్స్ అడిగారు. అది నాకు కావాలి. ఏం క్వశ్చన్స్ అడిగారు? అంటే యాక్చువల్గా మాది చిన్న కాకినాడ, నా పెళ్ళయి బాంబే వెళ్ళాలి. సో అంత దూరం వచ్చి మీ పేరెంట్స్ని వదిలి ఉండగలరా అని అడిగారు. వంట వచ్చా అని అడిగారు. వాంత అయిందా? వంట వంట సారీ అండి, వంట వచ్చాను. ఓకే, అంతే. ఇంకా మీరు వంట చేసి చూపించారా టేస్ట్? లేదు లేదు వెంటనే ఎస్ అని చెప్పేసి కాకినాడ వెళ్ళిపోయారు. లేదు, కాకినాడలోనే పెళ్లి చూపులు జరిగింది. మరి ఊరికి వెళ్ళి ఉత్తరం రాస్తా, మెసేజ్ చేస్తా, వాట్సాప్ చేస్తా అన్నాడా? మా అత్తయ్య గారు వాళ్ళు చెప్పారు ఫోన్ చేస్తామని. వెరీ నైస్. విషింగ్ యూ గ్రేట్ లైఫ్ అహెడ్ అండి. థ్యాంక్ యూ సో మచ్. ఇక్కడ వెరైటీగా ఇంకా వెనక్కి వెళ్దాం. అమ్మమ్మ గారికి పెళ్లి చూపులు జరిగే ఉంటాయి. ఒక్కసారి నిల్చోండి. నేనేమి చెయ్య. ఓకే, పెళ్లి చూపులు జరిగాయా లేదా? ఇప్పుడు జరిగినట్టు ఫీల్ అవుతుంది ఏంటండి బాబు? ఏమండి, ఇప్పుడు కాదు పెళ్లి చూపులు. ఆ కాలంలో మీకు పెళ్లి చూపులు జరిగాయా? ఆంటీకి మీకు జరిగాయా? ఆంటీ మీకు జరిగాయండి పెళ్లి చూపు? మాది లవ్ మ్యారేజ్. ఏయ్, ఆ కాలంలోనే లవ్ మ్యారేజ్ అంట ఆంటీ గారు. ఏ ఇయర్ అంకుల్ ఇది లవ్ అయింది? 89లో మీరు లవ్ మ్యారేజ్ చేసుకున్నారు అంటే ఎదిరించి 78లో జరిగిందా? 89ఆ? అది పెళ్లి తర్వాత అంకుల్ సైలెంట్ అయ్యాడు. కాదు, లవ్ మ్యారేజ్ అంటే గుర్తొచ్చింది. మన ముందే చాలా హ్యాండ్సమ్ బాయ్ కూర్చున్నాడు. పెళ్లి చూపులు జరగకుండానే లవ్ మ్యారేజ్ చేసుకున్న నందుని అడుగు నువ్వు అసలు పెళ్లి చూపుల గురించి ఒపీనియన్. నందుకి స్టేజ్ మీద ప్లాన్ చేసాం మొత్తం. వద్దులే, అడుగు. ఒక మాట అడిగేసి స్టేజ్ మీద ఇంకొంచెం స్పెషల్గా అడుగుదాం. భయ్యా, అది పెళ్లి చూపులు జరగలేదు కదా? జరిగాయి అంటే చూసావా? నువ్వు ఫస్ట్ లో చెప్పావు కదా. మా టీవీలో సూపర్ సింగర్ చేరేటప్పుడు అప్పుడు వీళ్ళ మమ్మీ డాడీ వెళ్ళేసి వాళ్ళ మమ్మీ డాడీని పిలిచి చేసుకున్నారు. అంతేనా? కాదు, జరిగాయి చెప్తాను. స్టేజ్ మీద చెప్తారు కదా. పక్కన తమ్మారెడ్డి భరద్వాజ్ గారు ఉన్నారు. ఖచ్చితంగా జరుగుంటాయి సార్. మీరు మాత్రం చెప్పాలి. పెళ్లి చూపులు ఎలా జరిగాయి చెప్పాలి. ఎలా ఒప్పించుకున్నారు, ఎలా పెళ్లి చేసుకున్నారు, ఏమేమి క్వశ్చన్స్ అడిగారు, అవన్నీ మాకు తెలియాలి. సార్ పెళ్లిలో 2 సూమోలు ఖచ్చితంగా లేచి ఉంటాయి. అది నాకు తెలుసు. సార్ తమ్మారెడ్డి భరద్వాజ్ గారు, మీ అంటే ఆ కాలంలో పెళ్లి చూపులు తెలియదు నాకు. పెళ్లి చూపులు జరగల. అంటే పెళ్లి చూపులు అలవాటు ఉన్నాయా లేదా అడగలేదు సార్. పెళ్లి చూపులు అప్పుడు జరిగాయా మీకు? లేదు, జరగల. లవ్ మ్యారేజా సార్? అవును. ఏ ఇయర్ సార్? 73. క్యా బాత్ హై. చూసారా, సార్ మాకు అందరికీ ఇన్స్పిరేషన్ అనమాట. మా యూత్కి, నాకు, నందుకి అలా కదా. ఇంకా యూ వాంట్ టు యాడ్ సంథింగ్ ఆన్ పెళ్లి చూపులు? నో. అయితే అంకుల్ దగ్గరికి వద్దాం. అంకుల్ 78 అయిందా 89 అయిందా పెళ్ళి? రే, ఒక పని చేయి. నువ్వు అక్కడ కూర్చొని వాళ్ళ పెళ్లి చూపుల డీటెయిల్స్ గురించి మాట్లాడుకుంటుండు. నేను అంతలో ఒక చిన్న పని చేసేసి వస్తాను. సో లైక్ వీఆర్ టాకింగ్ ధర్మపత క్రియేషన్స్, రాజ్ కందుకూర్ గారు అండ్ అలాగే బిగ్ బెన్ సినిమాస్ యష్ రంగినేని గారు ఇద్దరు కలిసి ప్రొడ్యూస్ చేస్తున్న చిత్రం పెళ్లి చూపులు. సో ప్రొడ్యూసర్స్ కష్టం ఎంత ఉంటుందో సినిమాలో మనందరికీ తెలుసు. డబ్బులు పెట్టి ఒక చిన్న బేబీని బయటకు తీసుకొచ్చి ఆడియన్స్కి చూపించడం చాలా చిన్న విషయం కాదు, చాలా పెద్ద విషయం. సో ఈ సినిమాలో ఒకరు కాదు, 2 ప్రొడ్యూసర్స్ ఉన్నారు. సో 2 ప్రొడ్యూసర్స్ గురించి ఒక చిన్న ఏవీ రెడీగా ఉంది. సో లెట్స్ హావ్ ఎ లుక్ ఎట్ ఇట్. రాజ్ కందుకూరి, ఆయన పేరు వినగానే అందరికీ ముందుగా గుర్తొచ్చేది ఆయన చిరునవ్వు, ఆయనలో ఉండే మంచి గుణం. ఎవరికి కష్టం వచ్చినా సరే తన కష్టంగానే భావించే స్వభావం కలవారు రాజ్ కందుకూరి. ఎదుటి వ్యక్తిలో ఉన్న టాలెంట్ను గుర్తించి భుజం తడుతూ ప్రోత్సహిస్తారు. ఒక కప్పు కాఫీ తాగే వ్యవధిలో తన మాటలతో కాలాన్ని సైతం స్తంభింపజేస్తారు. సినీ పరిశ్రమలో ప్రతి ఒక్కరికి ఈయన సన్నిహితుడు. ఎంతటి కష్టాన్నైనా అవలీలగా దాటగలిగే సమర్థుడు. ధర్మపత క్రియేషన్ సంస్థకు వ్యవస్థాపకుడు. మొదటి సినిమాతోనే నంది అవార్డ్ మరియు పలు ప్రముఖ అవార్డుల గ్రహీతుడు. ఇవన్నీ పక్కన పెడితే గట్స్ ఉన్న డైరెక్టర్, ఒక టేస్ట్ ఉన్న ప్రొడ్యూసర్, లాభాలకు పర్యాయ పదాలుగా నిలిచిన డిస్ట్రిబ్యూటర్, వీటన్నింటిని మించి పలు సినిమాల్లో ప్రముఖ పాత్రలు పోషించిన యాక్టర్, ఎటువంటి పరిచయ వాక్యాలు అవసరం లేని క్రియేటర్,
పేరులోనే కాదు వ్యక్తిత్వంలో కూడా రారాజు మన రాజ్ కందుకూరి గారికి ఆల్ ద బెస్ట్ తెలుపుతూ టీం పెళ్లి చూపులు వి లవ్ యూ సార్. యష్ రంగినేని బిజినెస్ అడ్మినిస్ట్రేటివ్ లో పట్టా పొంది ఎన్నో ఆశలు ఆశయాలతో 25 ఏళ్ల క్రితం లండన్ చేరుకున్నారు. శ్రమను పట్టుదలను పెట్టుబడిగా పెట్టి ఎన్నో గొప్ప పరిశ్రమలలో పనిచేసి అపారమైన నైపుణ్యాన్ని సాధించారు. బ్రిటన్లోని అతిపెద్ద వైద్య రంగ సంస్థ నేషనల్ హెల్త్ సర్వీస్ కి డైరెక్టర్ గా సేవలందించడంతో పాటు పలు వాణిజ్యపరమైన లావాదేవీలు సాగిస్తూ అగ్రగామిగా నిలిచారు. నివాసం లండన్లోనైనా మనస్సు మాత్రం హైదరాబాద్లోనే ఉంది. ఇన్ని రంగాలలో నిష్ణాతులై చిన్నతనం నుంచి కళలు సాంప్రదాయాల పట్ల అపరిమితమైన ప్రేమ. ఆ దృష్టితోనే బిగ్ బ్యాన్ సినిమా అనే సంస్థను స్థాపించి ఒక మంచి కథ కోసం చూస్తున్న తరుణంలో తన ప్రియమిత్రుడైన రాజ్ కందుకూరి ద్వారా పెళ్లి చూపులు కథ గురించి తెలుసుకుని ఇటువంటి బిగ్ బెన్ సినిమా అనే సంస్థను స్థాపించి తొలి ప్రయత్నంలోనే రాజ్ కందుకూరి గారితో సంయుక్తంగా పెళ్లి చూపులు అనే చిత్రాన్ని నిర్మించారు. మొదటి అడుగు వెయ్యాలని పెళ్లి చూపులు చిత్రానికి శ్రీకారం చుట్టారు. యష్ రంగినేని యువతను ఆకట్టుకునే కొత్త కథాంశంతో మన ముందుకు రాబోతున్న యష్ రంగినేని గారికి మరియు చిత్ర బృందానికి కంగ్రాచ్యులేషన్స్ అండ్ ఆల్ ద బెస్ట్. Fantastic. Wishing both the passionate producers all the very best. God bless Raj them. gariki and Yash gariki all gariki. the best in advance and congratulations. Cinema is a super duper hit and maku ippude telisipotundi trailers chuste. Great work, sir. And alage, let us thank today's telecast partners, Ma Music, NTV, TV9 and Vanita channel. ఇప్పుడు మనం ప్రొడ్యూసర్స్ గురించి తెలుసుకున్నాం. లేదు, ఈవెంట్ ఇస్ స్పాన్సర్డ్ బై జే మీడియా ఈవెంట్ బై జే మీడియా ఫ్యాక్టరీ అండ్ స్పాన్సర్డ్ బై కళామందిర్ అండ్ మ్యూజిక్ ఇస్ ఆన్ మధుర ఆడియో. సో ప్రొడ్యూసర్స్ గురించి మాట్లాడేసాం కాబట్టి ఐ మీన్ ద ఓనర్స్ ఆఫ్ ద షిప్ గురించి మాట్లాడుకున్నాం. నౌ లెట్స్ టాక్ అబౌట్ ద కెప్టెన్ ఆఫ్ ద షిప్. తరుణ్ భాస్కర్ గారు ఎక్కడున్నారు? మిమ్మల్ని చూస్తూ మాట్లాడితే బాగుంటుందని అనుకున్నాం. తరుణ్ గారు, తరుణ్ భాస్కర్ గారు ఎక్కడున్నారు? ఓకే, yes, he needs a bigger round of applause. గట్టిగా దెన్ యా తరుణ్ భాస్కర్ గారు అంటే చిన్నగా మెల్లగా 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 ఎదిగి పైకి రావడం అంటే చూడడానికి లేదు, మీరు అక్కడే ఉండండి. చూడడానికే హీరో లాగా ఉన్నాడు. వెరీ యంగ్ డైరెక్టర్. ఈయన గురించి ఏం చెప్పాలండి, యూట్యూబ్లో అప్పట్లో హల్చల్ అంటే సెన్సేషన్ క్రియేట్ చేశాడు అనుకోకుండా అనే షార్ట్ ఫిల్మ్తో. యూనో ట్రెండ్ క్రియేట్ చేసి, అంతేకాకుండా అండ్ చాలా షార్ట్ ఫిల్మ్స్ మనకి ఫస్ట్ టైం ఒక యూట్యూబ్లో మూవీ చూడడానికి ఇప్పుడే విచ్చేసిన సురేష్ బాబు గారికి స్వాగతం, సుస్వాగతం. హార్టీ వెల్కమ్ సార్. యా, సో యూట్యూబ్ లో సెన్సేషన్ క్రియేట్ చేశారు. టాలెంట్ ఉన్న డైరెక్టర్ అని పేరు తెచ్చుకున్నాడు. మనం బేసిక్గా యూట్యూబ్ లోకి వెళ్ళి జనరల్ గా నార్మల్ గా షార్ట్ ఫిల్మ్స్ చూసేసి వచ్చేస్తాం. కానీ పెయిడ్ వర్షన్ ఆఫ్ ఇట్ అంటే ఒక షార్ట్ ఫిల్మ్ చూడాలంటే సో ఒక 10 రూపీస్ 20 రూపీస్ పెట్టి చూడాలి అనే ఫార్మాట్ ని కూడా తీసుకొచ్చింది తరుణే. సైన్మా అనే సూపర్ డూపర్ సినిమాతో కూడా మనల్ని అందరినీ ఎంటర్టైన్ చేశాడు. మరి తరుణ్ గురించి చెప్తూ పోతే చాలా రిఫ్రెషింగ్ టాపిక్స్, అందుకే చెప్తూ పోలేం కాబట్టి ఒక ఏవి ఉంది. సో ఏవి ఆన్ ది డైరెక్టర్ ప్లీజ్. yes తరుణ్ భాస్కర్ దాస్యం చిన్ననాటి నుండి సినిమాల పట్ల ఆయనకున్న అభిమానం అంచెలంచెలుగా పెంచుకుంటూ NYFA న్యూయార్క్ ఫిల్మ్ అకాడమీలో తన ఫిల్మ్ మేకింగ్ కోర్సును పూర్తి చేయడం జరిగింది. సినిమానే గమ్యంగా పెట్టుకుని ఈయన తన ప్రయాణాన్ని లఘు చిత్రాలతో మొదలుపెట్టారు. అమ్మాయి బాగానే ఉంది కానీ ముక్కే ఏడిసినట్టుంది. కట్నం ₹1,00,00,000 వేసుకోండి, అప్పుడు ఆలోచిస్తా. తరుణ్ భాస్కర్ దర్శకత్వం వహించిన సైన్మా మరియు అనుకోకుండా అనే లఘు చిత్రాలు అమిత ప్రజాదరణ పొందాయి. వీటిని యూట్యూబ్లో దాదాపు 15 లక్షల మందికి పైగా వీక్షించారు. ఈ విధంగా తనకంటూ ఒక గుర్తింపుతో పాటు ఎన్నో అవార్డులు కూడా సొంతం చేసుకున్నారు తరుణ్ భాస్కర్ దాస్యం.
విభిన్నమైన కథాంశాలను తనదైన శైలిలో రూపొందించడంలో తన గమ్యానికి దగ్గరయ్యారు. అంతేకాకుండా తన ప్రతిభను పలు ప్రముఖ వేడుకల్లో చాటుకోవడం జరిగింది. ప్రతిభను ప్రోత్సహించే ప్రముఖులను కలిసి ఒక వినూత్నమైన కథాంశంతో కూడిన ఈ పెళ్లి చూపులు అనే చిత్రాన్ని వారికి తెలియజేసి మనందరి ముందుకు తీసుకురాబోతున్న తరుణ్ భాస్కర్ దాస్యం మరియు చిత్ర బృందానికి కంగ్రాచ్యులేషన్స్ అండ్ ఆల్ ది బెస్ట్. Fantastic. తరుణ్ గారి గురించి ఒక అద్భుతమైన ట్రైలర్ చూసాము. కంగ్రాచులేషన్స్ టు తరుణ్ అండ్ ఆల్సో ఆల్ ద వెరీ బెస్ట్ టు యూ. పెళ్లి చూపులు కూడా చాలా పెద్ద హిట్ అయిపోయి అక్కడ యూట్యూబ్లో కాకుండా ఇక్కడ కూడా తెలుగు ఫిల్మ్ ఇండస్ట్రీలో కూడా మీరు చాలా పెద్ద డైరెక్టర్ కానీ నాకు అయిపోవాలి. ఫ్యూచర్లో తరుణ్ భాస్కర్ గారిని చూస్తుంటే నెక్స్ట్ హీరో అయిపోతాడేమో అనిపిస్తుంది. బికాస్ హీస్ లుకింగ్ వెరీ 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 గుడ్. నేను ఆ టైప్ కాదు, బట్ ఐ ఫైండ్ యూ వెరీ గుడ్. 6 ప్యాక్ చేస్తే మనం అతి త్వరలో హీరో అవుదాం. ఉన్నదేమో లోపట. లేదు చెయ్యాలి అని అంటున్నారు. ఇక ఏ మాత్రం ఆలస్యం చేయకుండా సినిమాని అంటే ట్రైలర్సే టీజర్సే ఇంత రిఫ్రెషింగ్ గా ఉంటాయి. సాంగ్స్ ఎలా ఉండబోతున్నాయి? ఈ రోజు మ్యూజిక్ డే. వివేక్ సాగర్ గారు అద్భుతమైన మ్యూజిక్ ఇచ్చారు. అండ్ మధుర ఆడియో ద్వారా మ్యూజిక్ రిలీజ్ అవుతుంది కాబట్టి దే టేక్ ఓన్లీ క్వాలిటీ అండ్ గుడ్ మ్యూజిక్. కాబట్టి సినిమా ఖచ్చితంగా సూపర్ హిట్. సో ఫస్ట్ సాంగ్ లాంచ్ లోకి వెళ్ళిపోదాం. ఫస్ట్ సాంగ్ ని లాంచ్ చేయవలసిందిగా లెట్ మీ కాల్ అపాన్ స్టేజ్ రీసెంట్ గా ఒక మనసు అనే సూపర్ డూపర్ సినిమాతో మనకి ఎంట్రీ ఇచ్చిన రామరాజ్ గారు. ఐ వుడ్ లైక్ టు కాల్ అపాన్ స్టేజ్. అండ్ అలాంగ్ with him సంతోషం and Mr. Perfect లాంటి బ్లాక్ బస్టర్ సినిమాస్ అందించిన దశరథ్ గారు, డైరెక్టర్ దశరథ్ గారు టు కమ్ ఆన్ స్టేజ్ along with రామరాజ్ గారు to launch the first song of పెళ్లి చూపులు and Vivek Sagar's music. Welcome sir. Welcome దశరథ్ గారు. ప్రొడ్యూసర్ రాజ్ కందుకూర్ గారిని బొకేస్ ఇవ్వాల్సిందిగా కోరుకున్నాం. Welcome sir, thank you so much. All right, yes so sir, మీ ఇద్దరు చేతుల మీదుగా ఫస్ట్ సాంగ్ లాంచ్. దశరథ్ గారు ఫస్ట్ సాంగ్ లాంచ్ ప్లీజ్. ఫస్ట్ సాంగ్ ఆఫ్ పెళ్లి చూపులు. ఈ బాబు గారికి పాత పాట పాడుతున్న జేబు మోదకి సరేనా పాస్ అవుతావా? హాయ్ సార్, పక్కా పాస్ అండి. వరాడంట. ఓ రాయబారమే బాపు గారి లోకమంత అలా కాదులే కానీ చిట్స్ పెట్టుకున్నా పాస్. యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటా. ఖరీదు కానివే ఫెంటాస్టిక్. ఫస్ట్ సాంగ్ రిలీజ్ అయిపోయింది అండ్ వివేక్ సాగర్ గారు హ్యావ్ డన్ అ గ్రేట్ జాబ్. అండ్ దశరథ్ గారు మొదటిగా మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. అందరికీ నమస్కారం. చాలా రిచ్గా ఉన్నాయి విజువల్స్, చాలా ఫ్రెష్గా ఉన్నాయి. ముందు పేరు కూడా చాలా క్యాచీ టైటిల్. ఈ సందర్భంగా మన రాజ్ కందుకూర్ గారికి, యష్ గారికి, మ్యూజిక్ డైరెక్టర్ వివేక్ సాగర్ గారికి, హీరో ప్రశాంత్ అండ్ రీతు వర్మల్కి అందరికీ నా బెస్ట్ విషెస్. తరుణ్ భాస్కర్ చేస్తున్న ఈ సినిమా సూపర్ డూపర్ హిట్ అయ్యి ఇంకొక యంగ్ డైనమిక్ డైరెక్టర్లా మళ్ళీ తన పేరు తెచ్చుకోవాలని మనస్ఫూర్తిగా కోరుకుంటూ థ్యాంక్ యూ ఎవ్రీవన్. థ్యాంక్ యూ సార్. కానీ దశరథ్ గారు, మీకు పెళ్లి చూపులు జరిగాయా? జరిగితే ఎలా జరిగాయి? వాటి గురించి 2 మాటలు ఇంట్రెస్టింగ్గా. జరిగాయి, అందరికీ జరిగినట్టే జరిగాయి. అంటే డిఫరెంట్గా ఏం జరగలేదు. మీరు వెళ్ళారా సార్, వారు వచ్చారా? డెఫినెట్గా మనమే వెళ్తాం, వాళ్ళు రారు. ఓహో, అది కొత్త విషయం నేను తెలుసుకుంది. థ్యాంక్ యూ సో మచ్ సార్. రామరాజ్ గారు. ఇట్స్ లైక్ రాజ్ కందుకూర్ గారు నాకు పర్సనల్గా చాలా క్లోజ్ అండి. సో ఐ కేమ్ జస్ట్ కేమ్ విష్ హిమ్. అండ్ యష్ రాఘనన్ గారు, ఇట్స్ లైక్ ద ఫిల్మ్ ఇస్ లుకింగ్ సో ఫ్యాబులస్. అంటే మోడర్న్ డే సినిమా అంటున్నాం కానీ నేను మనస్ఫూర్తిగా చెప్తున్నాను, నేను తెలుగులో చూసిన ట్రైలర్లో ఫస్ట్ మోడర్న్ డే సినిమా కింద కనిపించింది నాకు.
and all the credit goes to Tarun Bhaskar. And I know Vivek, Vivek music is really good. Nenu innanu. And Vijay Devara, we met, we know each other. So Ritu Verma, and all the best, Andy. Nandu, you too. And all the best for the entire crew. And the film will rock. మనస్ఫూర్తిగా చెప్తున్నాను. Thank you so much, Andy. థ్యాంక్ యూ సార్. సార్ మీ లైఫ్లో పెళ్లి చూపులు ఎలా జరిగాయి? నాకు పెళ్ళే కాలేదండి. సో ఓ ఫెంటాస్టిక్ ఆన్సర్. ఐ లవ్ దట్ ఆన్సర్. అందుకే సార్ అంత స్వేచ్ఛగా అంత హ్యాపీగా ఉన్నాడు. థ్యాంక్ యూ సో మచ్ టు బోత్ ఆఫ్ యూ. సో ఫస్ట్ సాంగ్ వినడానికి ఇంత బాగుంది కాబట్టి లైవ్గా ఇక్కడ పాత సామాన్ అంటున్నావు, నువ్వు పాత సామాన్ కాదు నాన్న, చాలా పవిత్రమైన ఇన్సిడెంట్స్. సో స్టేజ్ మీద లైవ్గా పాడడానికి రెడీగా ఉన్నారు వివేక్ సాగర్ అండ్ టీమ్. లెట్స్ వెల్కమ్ వివేక్ సాగర్ అండ్ టీమ్. గట్టిగా చప్పట్లు, విజిల్స్ అవుట్, కమ్ ఆన్. Lights off. Answer the call and say not to call. Test, check. కాసులంటే గారడంట. ఓ రాయబారమే బాపు గారి లోకమంత మాయ జాతమే, తరాల నుండి తరలి వచ్చే బంధువంట. ఆహా ఆహా కళ్ళంత కథలులే ఖరీదు కానివే, పాత పాట పాడుతున్న జేబు మోతకి పరాలు కోరే కాసులంటే గారడంట. ఆకలంటే ఆశ ఖరాబు కాని భాష, పరాయి మోజు కోరదంటూ వినాలే సంబరాల గంట. వయస్సులెందుకంట నిదాని చేరే మలుపులెన్నో రకాలే, నిజాలు తెలిపే జాతకాలే గారడంట. ఆహా ఆహా మనిషికి పరుగులాటలెన్నో, కళలకు ఖర్చులారిపోయే, మిగిలిన
రగిలిన ఆశే నిధ్యాసే తరాజులైతే మనసుకి రుజువులెన్నో కలిగే తదుపరి తాను పాడే పాటే తొలగరి దీపి జ్ఞాపకాలే ఇదే కదా అదే కదా ఈ మాయరా ఈ మాయరా దారి మలుపులో రథాల జోరు రంగు పూస జ్ఞాపకాలతో నీ గుండె కరిపే రాగముంటే పాడరాదా ఈ జ్ఞాపకాలని బాపు గారు కథలు చెప్పి పాడుతారని ఈ నింగి నేల వేచి చూసే లోకమాయా బాబు గారికి భక్త పాట పాడుతున్న జేబు మోతకి వనాలు కోరే గాజులంటే కారడంట థ్యాంక్ యూ Thank you so much. You guys have a wonderful evening. గ్రేట్ జాబ్, గట్టిగా చెప్పట్లు. వాట్ What a standing talent. Super. ovation for the first live performance అసలు వివేక్ అంటే సాగర్ బేసిక్ గా ఆడియో ఫంక్షన్స్ అంటే డాన్సెస్, సింగింగ్, పర్ఫార్మెన్స్ ఉంటాయి, బట్ దిస్ ఇస్ ట్రూలీ మ్యాజికల్. కదా ఒక కొత్త టీం రావడం, కొత్త టీం ఇంత అద్భుతంగా పర్ఫామ్ చేయడం, Yes. వెరీ గుడ్. హ్యాట్స్ ఆఫ్ టు ద మ్యూజిక్ డైరెక్టర్ వివేక్ సాగర్. ఇప్పుడు ఏమాత్రం ఆలస్యం చేయకుండా, సినిమాలో మేకింగ్ అనేది చాలా ఇంపార్టెంట్ యునో పార్ట్ ఆఫ్ ద మూవీ అనేది మనకు తెలుసు. అంటే So మేజర్ cinema- పార్ట్ ఆఫ్ ఫన్ కమ్స్ ఫ్రమ్ ది మేకింగ్ పార్ట్. నాకెందుకు ప్రశాంత్ ని చూస్తే, ప్రశాంత్ ఆఫ్ కోర్స్ విజయ్. విజయ్ చూస్తే ఇంకొంచెం ఫన్ క్రియేట్ ఎక్కువ అయిందేమో అని అసలు అనిపిస్తుంది. విజయ్ ఎక్కడ ఉంటే లొల్లు అక్కడ ఉంటుంది, ఎందుకంటే మనోడు తెలంగాణ స్లాంగ్ లో ఎరగదీస్తాడు. అదే లొల్లి అని నువ్వు మంచిగా చెప్పావు కాబట్టి మా విజయ్ ఎట్లెట్లా లొల్లి చేసిండు, ఏమేమి లొల్లి చేసిండు ఒక్కసారి చూద్దాం. లెట్స్ హావ్ ఎ లుక్ ఎట్ ద ఏవి ఆఫ్ ప్రశాంత్. కాఫీ తాగండి. లేదండి పర్లేదు, కాలుతుంది కదా. జాబ్ లాంటిది ఏం లేదు. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ, సిక్కు లేకపోతే సరే. సార్ పక్కా పాస్ సార్. పరంపరలు తలబట్టాయి పడగొట్టండోయ్, గరిష్ట ధర 30,000 కట్టాడండోయ్, తలచితే తల పోగెట్టే సరదాలండోయ్, వినంబర వ్యసనానందా కైవేయండోయ్, పరంపరాలు పరంపరాలు. సైలెన్స్ ప్లీజ్. సైలెన్స్ ప్లీజ్. भैया बनाओ, एक और डोसा बनाओ. अच्छा अच्छा बनाओ. బండి మీద తిప్పి తిప్పి పాపం చికెన్ ఎన్నో ఎట్లా ఏడుస్తుందో. పెళ్లి చూపులు. Whoa, that's the word. Hashtag పెళ్లి చూపులు. Hashtag ప్రశాంత్. సౌండ్ సింగ్ సౌండ్కి ఉండాల్సిన కష్టాలు కూడా ఎలా ఉంటాయో అనేది చూపించేశారు. థ్యాంక్ యూ సో మచ్. సో దట్స్ ప్రశాంత్ ఫర్ us.
మరొకసారి ధర్మపత క్రియేషన్స్ రాజ్ కందుకూరి గారు అండ్ అలాగే బిగ్ బెన్ సినిమాస్ యష్ రంగనేని గారు కలిసి నిర్మిస్తున్న చిత్రం పెళ్లి చూపులు ఇస్ డైరెక్టెడ్ బై తరుణ్ భాస్కర్. ఈ చిత్రాన్ని ఈ ఆడియో లాంచ్ని లైవ్ వీక్షిస్తున్నారు మా మ్యూజిక్లో, TV9లో, NTV అండ్ వనిత టీవీలో. స్పెషల్ థ్యాంక్స్ టు ది ఈవెంట్ మేనేజర్స్ జే మీడియా ఫ్యాక్టరీ, వాళ్ళకి స్పెషల్గా థ్యాంక్స్. అండ్ కళా మందిర్ గారికి కూడా స్పెషల్ థ్యాంక్స్ ఫర్ యువర్ సపోర్ట్. ఎస్, ద మ్యూజిక్ ఇస్ ఆన్ మధుర ఆడియో. సో ఏమాత్రం ఆలస్యం చేయకుండా ఫస్ట్ సాంగ్ వినేసాం కాబట్టి సెకండ్ సాంగ్ కూడా ఎంత ఇంట్రెస్టింగ్గా ఉంటుందో తెలుసుకోవాలంటే లాంచ్ చేసేసేయాల్సిందే. సో ఈ సాంగ్ని లాంచ్ చేయవలసిందిగా లెట్ మీ కాల్ అపాన్ స్టేజ్ ఎవడే సుబ్రహ్మణ్యంతో సూపర్ డూపర్ హిట్ డైరెక్టర్ అని అనిపించుకున్న నాగ్ అశ్విన్ గారు. ఐ వుడ్ లైక్ టు కాల్ యూ అపాన్ ద స్టేజ్ అలాంగ్ విత్ ప్రొడ్యూసర్ అశోక్ కుమార్ గారు స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నానండి. అండ్ రాజ్ గారు బొకేతో స్వాగతం పలకాల్సిందిగా కోరుకుంటున్నాను. యష్ గారు దిస్ టైమ్ వెల్కమ్ సార్. వెల్కమ్ అశ్విన్. హలో సార్. ఎస్, సెకండ్ సాంగ్ లాంచ్. వెల్కమ్ నాగ్ అశ్విన్. వెల్కమ్ సార్. సెకండ్ సాంగ్ లాంచ్ ఆఫ్ పెళ్లి చూపులు. Launch the second song, please. చినుకు తాకి చడిలో చిగురు తొడిగి చెలిమి విరిసే హరివెల్లులే ఎదుట నిలిచి నిజమే కలలు పంచే తీరే చిలికి చిరునవ్వులే మునుపు కనుగొనని ఆనందమేతో కలిగే నాలోన ఈ వేళనే ఎగిసి ఉప్పొంగి ఊహల్లో మునిగి ఉన్నాలే పలకరించే ఆసే పరవశాన్ని పెంచే చిలిపి కేరింతలా కలవరింతే తరిమి పరుగులెత్తే మనసే ఒడిసి పట్టేదేలా నాలోనే దాగి నిలురించు నన్నే తట్టి లేపింది నీవే సుమా ఇంత అందంగా లోకాన్ని నేడే చూస్తున్నా. వావ్, వివేక్ సాగర్, యూ జస్ట్ కిల్డ్ ఇట్. అండ్ ఈ పాట వింటుంటే నాకు ది గ్రేట్, ఎక్కువ చెప్తున్నాను కాదు కానీ ఇళయరాజా గారి మ్యూజిక్ ఫ్లేవర్ అనిపించింది నాకైతే. ఫెంటాస్టిక్, గ్రేట్ సాంగ్. సార్ అశోక్ గారు, మీ మాటల్లో పెళ్లి చూపుల ఆడియో గురించి, సినిమా గురించి. పెళ్లి చూపులు వెరీ క్యాచీ టైటిల్, ప్రతి ఒక్కరికి కనెక్ట్ అయ్యే టైటిల్. ఎందుకంటే ప్రతి ఒక్కరి జీవితంలో పెళ్లి చూపులు అనేది 3 సార్లు పాల్గొంటారు. అదేంటి 3 సార్లు పెళ్ళి అనుకుంటున్నారా? కాదు. ఫస్ట్ మన పెళ్లి చూపులకి వెళ్తాం, 2 మన పిల్లల పెళ్లి చూపులకి వెళ్తాం, మనవరాలు పెళ్లి చూపులకి వెళ్తాం. బట్ 3 సార్లు 3 రకాలుగా ఉంటుంది. ఒకటి మనమే అక్కడ ఆ టెన్షన్తో ఉంటాం, రెండోసారి పెళ్లి కొడుకు ఇష్టపడతాడా లేదో, లేకపోతే పెళ్లి కూతురు ఇష్టపడుతుందనే ఉంటుంది, మూడోసారి మనవరాలు ఎలా ఉంటుంది, వాళ్ళ రాబోయేది అనే ఒక ఆతృత ఉంటుంది. అన్ని రకాల ఇది ఎవరికైనా కనెక్ట్ అయ్యేది పెళ్లి చూపులు. వెరీ క్యాచీ టైటిల్. ఇవాళ చాలా ఫాస్ట్ మూమెంట్లో కూడా పెళ్లి చూపులు అనగానే ప్రతి ఒక్కరికి వాళ్ళ ఆలోచన 30 ఏళ్ల క్రితం, 20 ఏళ్ల క్రితం, 40 ఏళ్ల క్రితం వాళ్ళ పెళ్లి చూపులను ఒక్కసారి గుర్తు తెచ్చుకుంటారు. డెఫినెట్గా ఒక చిలిపి అనేది ఉంది పెళ్లి చూపుల్లో. ఇంట్రెస్టింగ్ థింగ్స్ ఉంటాయి. కంపల్సరీగా ప్రతి ఒక్కరు చూడాలని ఆశపడతారు. డెఫినెట్గా క్యాచీ టైటిల్తోనే చాలామంది ప్రజల్ని, సినీ గ్రోయర్స్ని ఆకట్టుకున్నారు. సక్సెస్ ఆల్రెడీ వచ్చేసింది. థ్యాంక్ యూ. ఫ్యాంటాస్టిక్. సార్ అశోక్ గారు, మీ పెళ్లి చూపుల గురించి. మీకు అంటే 3 పెళ్లి చూపులు చూసారా మీరు? 2 చూశాను. 2 చూశాను. ఇంకా మనవరాలతో మనవడితో చూడాలి. ఓకే, అది కూడా తొందరలో. ఇంకో 15 years. కానీ ఈ 2 పెళ్లి చూపుల్లో ఇంట్రెస్టింగ్ పాయింట్స్ ఏమైనా? ఇంట్రెస్టింగ్ అంటే ఇప్పుడు పాత తరం సినిమాలు చూస్తుంటే ఇప్పుడు కూడా చాలా మెమరీగా ఉంటుంది. అలానే పాత పెళ్లి చూపులు చూస్తే చాలా ఆనందంగా ఉంటుంది. ఇప్పుడు అంతా ఫేస్ టైము, వాట్సాప్, ఈ అంత ఫాస్ట్గా వస్తే ఫాస్ట్గా వెళ్ళిపోతాయి. ఆ పాతవి వస్తాయి, కంటిన్యూగా వెళ్తాయి. అదే డిఫరెన్స్. అది ఫెంటాస్టిక్ సార్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్ సార్. నిజంగానే ఫేస్ టైమ్, వాట్సాప్ అని అంటే నాగ్ అశ్విన్ గారు మీరు ఇక్కడికి వచ్చేసేయండి. మీరు స్పెషల్గా మాట్లాడాలి, మీరు మాట్లాడతారో లేదో అనే భయంతో ప్రశాంత్ కూడా స్టేజ్ మీదకి వచ్చేసాడు, మా విజయ్.
సో నాగ్ అశ్విన్ గారు శేఖర్ కమ్ల గారి దగ్గర వర్క్ చేశారన్న విషయం అందరికీ తెలిసిందే. సో అప్పట్లోనే చాలామంది అమ్మాయిలకి ఆడిషన్స్ చేయడం, దాంట్లోనే పెళ్లి చూపులు అయ్యాయి అని అనుకుంటున్నాము. బట్ రీసెంట్గా పెళ్లి జరిగింది కాబట్టి పెళ్లి చూపుల గురించి, పెళ్లి గురించి మీ దగ్గర చాలా కంటెంట్ ఉంటుంది అని నమ్ముతూ మీరు చాలాసేపు మాట్లాడతారని కోరుకుంటూ. లేదు, ఇప్పుడే సార్ ఇంత మంచిగా మాట్లాడిన తర్వాత నాకు ఇంకేం మిగలలేదు చెప్పడానికి. ఇప్పుడే చాలా ఫ్రెష్గా పెళ్ళైంది, అంత మ్యాటర్ ఇంకా కంటెంట్ ఇప్పుడే బిల్డ్ అవుతుంది పెళ్ళి గురించి. కొంచెం ఇంకా 5 years తర్వాత అడిగితే ఇంకా ఎక్కువ వస్తుంది. పెళ్లి చూపులు కూడా లేదు ఎక్కువ, మేము హిమాలయాస్కి వెళ్ళాము, దాని తర్వాత పెళ్లి చేసుకున్నాము. అలా హిమాలయాస్లో పెళ్లి చూపులు అయ్యా అలానే అనుకోవచ్చు. ఇంకా ఇంట్రెస్టింగ్. బట్ అంతే, పెళ్లి గురించి అయిపోయింది కదా, జస్ట్ ఊరికే పెళ్లి చూపుల గురించి చెప్తాను. ఓకే. యా, అంటే జస్ట్ మేము ఈ అమేజింగ్ పర్ఫార్మెన్స్ తర్వాత రావడం అనేది జస్ట్ ఐ వాంట్ గివ్ బిగ్ హ్యాండ్ అగైన్ ఫర్ వివేక్ సాగర్ అండ్ ద బ్యాండ్. ఇట్ వాజ్ అమేజింగ్. అంటే ఇంత లైవ్ ఇన్స్ట్రుమెంట్స్ తోటి, ఇంత ఎనర్జీ తోటి యూజువలీ పర్ఫార్మెన్సెస్ చాలా రేర్ చూస్తాం. అండ్ ద మ్యూజిక్ సౌండ్స్ వెరీ గుడ్. అండ్ నాకు తరుణ్ అంటే చాలామంది పెళ్లి చూపుల టీమ్ యాక్చువల్లీ హెచ్పిఎస్ నుంచి, సో షౌట్ అవుట్ టు హెచ్పిఎస్. Shout out to HPS and everybody else. ఈ సినిమా ఫస్ట్ స్క్రిప్ట్ విజయ్ దగ్గర నుంచి విన్నాను, తరుణ్ అప్పుడు కలిసాను. అండ్ ది వర్క్ సో హార్డ్ అండ్ ఇట్ లుక్స్ బ్యూటిఫుల్. అండ్ ఇంకా దీనికన్నా ఎక్కువ చెప్తే స్టాండర్డ్ అయిపోతుంది. జస్ట్ బెస్ట్ ఆఫ్ లక్ ఎవ్రీబడి. థ్యాంక్స్. థ్యాంక్ యూ సో మచ్ నాగేశ్వన్. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ సో మచ్ విజయ్. రైట్, సో ఇప్పుడు ఇంతకుముందు వివేక్ సాగర్ గారి పర్ఫార్మెన్స్. ఎస్, వివేక్ సాగర్ గారు ఫస్ట్ సాంగ్ తోటి ఇంత అద్భుతంగా అందరితో స్టాండింగ్ అవిషన్ వచ్చేసింది కాబట్టి సెకండ్ సాంగ్ కూడా స్టేజ్ మీద లైవ్ పర్ఫామ్ చేయడానికి ఎవ్రీబడి ఈజ్ రెడీ. ప్రణవి, స్టేజ్ ఇస్ ప్రణవి ఈజ్ హియర్. వెల్కమ్ ప్రణవి గారు అండ్ విషింగ్ యూ ఆల్ లక్. అండ్ ఇప్పుడే విచ్చేశారు లావణ్య త్రిపాఠి. వెల్కమ్ లావణ్య. చెక్. చినుకు తాకే జడిలో చిగురు తొడిగే చెలిమే విరిసే హరివిల్లులే ఎదుట నిలిచే నిజమే కలలు పంచే తీరే చెలికి చిరునవ్వులే మునుపు కనుగొనని ఆనందమేదో కలిగే నాలోన ఈ వేళనే ఎగిసి ఉప్పొంగి ఊహల్లో మునిగి ఉన్నానే పలకరించే ఆసే పరవశాన్నే పెంచే చిలిపికి రింతలా కలవరింతే తరిమి పరుగులెత్తే మనసే ఒడిసి పట్టేదేలా నాలోనే దాగి నిదురించు నన్నే తట్టి లేపింది నీవే సుమా ఇంత అందంగా లోకాన్ని నేడే చూస్తున్నా నేనేనా ఇది అంటూ అనిపించేనా అవునవును నేనే మరి కాదా చిత్రంగా నాకేనే కనిపించేనా కవ్వించే చిత్రాన్నయ్యానా
పిచ్చి పట్టేదెలా నాలోనే దాగి నిదురించు నన్నే తట్టి లేపింది నీవే సుమా ఇంత అందంగా లోకాన్ని నేడే చూస్తున్నా Thank you so much. Thank you, everyone. I'd like to introduce our band to you. Sanjay and Sunny. Okay. You just heard Pranavi. I think you all know her actually. That was Pranavi, and we have Joel on the acoustic guitar here. Yep. Great That job. is Sanjay. Yeah, Sanjay and me work together. We all work for this film. Sanjay is a sound mixer and the sound designer for this film, along with Varun Venugopal, who also played the bass. And we also have Sunny, who was playing the keys with us, but I think he's disappeared now. Yeah, Sunny has disappeared. But Sunny was here. He was playing the keys with us. Thank you so much. Hope you guys had fun. Pramod is here, who was playing the beautiful flute. I'm sorry. Thank you so much. Have a nice evening. Great job. Thank you Yes. so much, Pranay. Thank you so much to the whole troupe. Thank you so That much. song was magical. ఎస్ మరి ఏమాత్రం ఆలస్యం చేయకుండా బేసిక్గా నెక్స్ట్ సాంగ్ లాంచ్లోకి వెళ్ళిపోయే ముందు స్ట్రీట్ ఫుడ్ గురించి మాట్లాడుకోవాలి మనం ఇద్దరమే మాట్లాడుకోకుండా సెలబ్రిటీస్తో కూడా మాట్లాడిద్దాము Okay. స్ట్రీట్ ఫుడ్ రెవల్యూషన్ అనేసి Yeah. అంటే ఈ ప్రశాంత్ అనే క్యారెక్టర్ స్ట్రీట్ ఫుడ్ కోసం ఏమేమో వింత విచిత్ర అన్ని ప్రశాంత్ విన్యాసాలు చిత్ర కలిసి చేస్తారు. ఇద్దరు కలిసి చేస్తారు. ట్రైలర్ లో ఉంది కదా, ఇద్దరు కలిసి స్ట్రీట్ ఫుడ్. అసలు ఏమేం చేస్తారు, అసలు స్ట్రీట్ ఫుడ్ అంటే ఏంటి మనం కనుక్కుందాం. బట్ థర్డ్ సాంగ్ లాంచ్లోకి వెళ్ళిపోదాం. పెళ్లి చూపులు థర్డ్ సాంగ్ లాంచ్ చేయవలసిందిగా వరంగల్ ఎమ్మెల్యే దాస్యం వినయ్ భాస్కర్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాము. అలానే శ్రీధర్ గారు ప్రొడ్యూసర్ అండ్ డైరెక్టర్, వారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాం సార్. అండ్ రాజ్ గారు బొకేతో స్వాగతం పలకాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్ సార్. Sir, please do the honors. The third song of Pelli Chupulu. Launch of the song. మూడో పాట ఆవిష్కరణ. They call it the street food revolution. Interesting. No, it's Kya baat hai, what a song. And beautiful visuals.
ఇవన్నీ చూస్తుంటే పెళ్లి చూపులు ఇస్ షూర్ షార్ట్ బ్లాక్ బాస్టర్. సార్ శ్రీధర్ గారు మీ మాటల్లో. రాజ్ కందుకూరి గారు చాలా ఉన్నతమైన అభిరుచి ఉన్న ఒక మంచి ప్రొడ్యూసర్ అండి. ఈ సినిమా చూస్తే నాకు మూడో సినిమా అనిపిస్తుంది. అంటే మొదటి సినిమా ఆనంద్, రెండో సినిమా ఉయ్యాల జంపాల, మూడో సినిమా పెళ్లి చూపులు. ఆ జోనర్లో ఉన్నాయి. 3 పెద్ద హిట్స్ అవుతున్నాయి. ఇక్కడికి విచ్చేసిన మా అధ్యక్షులు డి సురేష్ బాబు గారు, అలాగే మా అన్నగారు తమ్మారెడ్డి భరద్వాజ గారు ఇందరూ ఉన్నారు. ఈ సందర్భంగా ఈ సినిమా పాటలన్నీ చాలా అద్భుతంగా ఉన్నాయి. ట్రైలర్స్ చాలా బాగున్నాయి. రాజ్ కందుకూరి గారు చాలా పెద్ద నిర్మాత అవుతారు. ఈ సినిమాకి నిజమైన హీరో ఆయనే. సో ఈ పెద్ద హిట్ అవ్వాలని కోరుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సో మచ్ సార్. శ్రీధర్ గారు. పెళ్లి చూపులు ఆడియో రిలీజ్కు విచ్చేసినటువంటి ఆత్మీయులకు, మరి ప్రొడ్యూసర్ రాజ్ కందుకూరి గారికి, మిగతా యష్ రంగినేనికి, అదేవిధంగా తరుణ్ భాస్కర్కి, మిగతా టీం మెంబర్స్ అందరికీ, క్రూ మెంబర్స్ అందరికీ కూడా శుభాకాంక్షలు తెలియజేసుకుంటూ ఇది సక్సెస్ఫుల్ అవుతుందని ఆశిస్తున్నాను. సక్సెస్ఫుల్ కావాలని కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్ ఎమ్మెల్యే గారు. థ్యాంక్ యూ సో మచ్ భాస్కర్ గారు. థ్యాంక్ యూ సో మచ్ శ్రీధర్ గారు. ఎస్, మరి ఇందాక మనము పెళ్లి కొడుకు ప్రశాంత్ ఏమేం చేశాడని చూసాము. సో పక్కనే ఉన్న రితు పెళ్లి కూతురు సినిమాలో చిత్ర అసలు ఏమేం చేసింది మేకింగ్ అప్పుడు, అసలు చిత్ర ఎలా ఉండేది, చిత్ర డైలాగ్స్ ఎలా డెలివర్ చేసింది. మా హీరోతో పిచ్చి పిచ్చి లొల్లు అంటే మా హీరోయిన్ తో సాఫ్ట్ గా క్యూట్ గా స్మైల్స్ ఉంటాయి. సాఫ్ట్ స్మైల్స్ ఉంటాయా లేకపోతే ఏముంటాయో చూద్దాం. లెట్స్ హావ్ ఎ లుక్ ఎట్ ద ఏవి ప్లీజ్. మీరు చెప్పండి. లేదు మీరు చెప్పండి. పర్లేదండి, చెప్పండి. యాక్చువల్లీ I don't want this marriage. Ritu Vijay in the front, Darshi and Abhay in the back. Great music, great photography. Nagesh garu, you just killed it. Wonderful, wonderful images. Yes, చిత్ర ఇంకా ఎన్ని రోజులు సైలెంట్ గా ఉంటావు చిత్ర, నువ్వు మాట్లాడాలి. మరి పెళ్లి చూపులు ఆడియో లాంచ్ ని లైవ్ గా వీక్షిస్తున్నారు TV9, మా మ్యూజిక్ NTV అండ్ వనితా టీవీలో. ఈవెంట్ ఇస్ బై J Media Factory అండ్ మ్యూజిక్ ఇస్ ఆన్ మధుర ఆడియో, రేడియో పార్ట్నర్స్, రేడియో సిటీ. మరి ఏమాత్రం ఆలస్యం చేయకుండా 4th సాంగ్ లాంచ్ లోకి వెళ్ళిపోదాము. ఎవరిని పిలుద్దాం 4th సాంగ్ లాంచ్ కి? 4th సాంగ్ లాంచ్ వేయాల్సిందిగా లెట్ మీ కాల్ అపాన్ స్టేజ్ ది మ్యూజిక్ డైరెక్టర్ రఘు కుంచె గారు, అలాంగ్ విత్ సత్యాన్ని కాస్త క్షణంగా మార్చుకున్న క్షణం రాజేష్ గారు, along with the beautiful Lavanya Tripathi garu. Welcome Rajesh garu and Raj garu. Welcome sir. వెల్కమ్ శనం రాజేష్ గారు. ఫైనలీ రాజేష్ గారు. ఆల్రైట్, 4th సాంగ్ లాంచ్ పెళ్లి చూపులు. పెళ్లి చూపులు. మెరిసే మెరిసే మనసే మురిసే నీలా చెలిని
వలనే చిరు చిరు ఆశలు వేరిసేగా కడలే ఎరలో మునకేసేనా తొలి తొలిగా ఆరే అరే భూమి తిరిగెనులే తిరిగి తన దిశ మార్చి అలరారే అలయగిసే తానే తననే చేరి హృదయం లోన పరిచే ఎన్నో వెలుతురులే మిడుగురులై ముసిరి ఎదనే మిరే Another fantastic song, and Vivek Sagar garu, you will definitely be one of the best music directors in the industry. Requesting Lavanya garu to talk about the song, the music, and the movie. Pelli Choopulu. అందరికీ నమస్కారం అండ్ మీ ఇద్దరు రితు అండ్ విజయ్ బోత్ ఆఫ్ యూ చాలా క్యూట్గా ఉన్నారు ఈ సాంగ్లో అండ్ ఐఎమ్ షో ఇన్ ద హోల్ మూవీ వెరీ వెరీ క్యూట్ అండ్ తరుణ్ చాలా మంచి మూవీ తీశారు యాక్చువల్లీ ఐఎమ్ రియలీ ఇంప్రెస్డ్ విత్ ద సినిమాటోగ్రఫీ యాజ్ వెల్ అండ్ ఎవ్రీథింగ్ ద మ్యూజిక్ ఇస్ సో ఫ్రెష్ రియలీ ఇంప్రెస్డ్ ఐఎమ్ రియలీ లుకింగ్ ఫార్వర్డ్ టు వాచ్ దిస్ మూవీ ప్లీజ్ రిలీజ్ ఇట్ సూన్ Fantastic. And Lavanya garu, మీరు you believe in Pelli Choopulu? మీకు అయినా పెళ్లి చూపులు? If I have good option, why not? దేహరాదూన్లోనా హైదరాబాద్లోనా? ఏంటి పెళ్లి చూపులు ఎక్కడ అయింది కదా అందాల రాక్షసిలో అయినాయి కదా సినిమాలో కదా రియల్ లైఫ్ లో డూ యూ బిలీవ్ ఇన్ పెళ్లి చూపులు? నో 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 డైరెక్ట్ లవ్ మ్యారేజ్ అంటే ఇష్టపడి love అమ్మ marriage love marriage I'm not a peli chuplu kind of a person. I don't want to sit there like one bhaji and I want people to come and okay this is nice this is bad. అవును మండుద్ది నాకు అర్థమైంది. ఫెంటాస్టిక్ థ్యాంక్ యూ సో మచ్ లావణ్య గారు. రఘు గారు మీ మాటల్లో లావణ్య గారు ఇంకొంచెం మాట్లాడాలి. ఇంత ఫిగర్ మెయింటైన్ చేస్తున్నారు, ఇంత డైట్ మెయింటైన్ చేస్తున్నారు కాబట్టి సినిమా ఇస్ అబౌట్ స్ట్రీట్ ఫుడ్. సో స్ట్రీట్ ఫుడ్ తింటారా మీరు లేదా యూఆర్ అగైన్స్ స్ట్రీట్ ఫుడ్? Against I can really literally spend my whole day on the street. Like where food is? Food, I mean street food especially because నాకు పానీపూరి చాలా ఇష్టం. Actually ప్రతి రోజు ముంబైలో actually those bandis on the street every day I eat pani puris and pav bhaji and everything. Once in fact I went to buy some street food and cops came and they had to run with the stuff. I was still standing there waiting for my samosa to come. So yeah, I'm that crazy about street food. Crazy incidences, fantastic. And మీరు ఇన్ని తినుకుంటూ కూడా ఇలా మెయింటైన్ చేస్తున్నారంటే that shows your hard work. No, that's the hotel food actually because I don't like eating hotel food, so I eat less. కొంతమందికి చెప్పొచ్చు కదా ఏం చేయాలనో, చాలా మంది తక్కువ కావడానికి అవి ఇవి తింటున్నారు. She's perfect, come on. స్టేజ్ మీద అలా చెప్పాల్సి వస్తుంది. రఘు గారు థ్యాంక్ యూ సో మచ్ లావణ్య. ఎస్ రఘు గారు అతి త్వరలో నాయకి అనే సినిమా మ్యూజిక్ కూడా మీరే డైరెక్ట్ చేశారు. సో మీరేమనుకుంటున్నారు పెళ్లి చూపుల గురించి? ముందుగా థ్యాంక్ యూ రాజు గారు. బాలీవుడ్లో యష్ రాజ్ ఫిల్మ్స్ అనేది చాలా పాపులర్ ప్రొడక్షన్ హౌస్ అది. సో ఇక్కడ మనకు ఒక రాజు గారు ఉన్నారు, ఒక యష్ గారు ఉన్నారు. సో తెలుగులో కూడా వీళ్ళు యష్ రాజ్ ఫిల్మ్స్ బ్యానర్ అంత పెద్ద బ్యానర్ లేదు, కాంబోలో వాళ్ళని మనస్ఫూర్తి కోరుకుంటున్నాను. అండ్ నెక్స్ట్ మ్యూజిక్ డైరెక్టర్ వివేక్ గురించి నాకు మాట చెప్పాలి. ఏఆర్ రెహమాన్ గారు మేమంతా ఒక షో చేసామండి, ఒక రాక్ బ్యాండ్ సంబంధించినటువంటి షో ఒకటి చేసాం. ఆ షోలో వివేక్ ద ఫైనలిస్ట్. అప్పుడు వీళ్ళ స్టఫ్ చూసినప్పుడు అప్పుడు అదే సౌండింగ్ అది వీళ్ళు చాలా ఫ్రెష్గా ఉందని అప్పుడే అనుకున్నా ఉన్నది. సో కంగ్రాట్స్ వివేక్, సౌండ్ చాలా ఫ్రెష్గా ఉంది. అండ్ లిరిక్స్ కూడా చాలా బాగున్నాయి, ఫ్రెష్గా ఉన్నాయి. అండ్ నాకు నచ్చింది ఏంటంటే సౌండ్ డిజైనింగ్ అనే ఒక వర్డ్ చిన్న సినిమాకి కనిపించింది. చిన్న సినిమాకి చాలా ఇంపార్టెంట్ సౌండ్ అండ్ ఫోటోగ్రఫీ. ఈ రెండు స్ట్రాంగ్గా ఉంటే చిన్న సినిమా టెక్నికల్గా చాలా అందంగా ఉంటుంది. మనం దగ్గర ప్రాబ్లం ఏంటంటే చిన్న సినిమా అనగానే అన్నిట్లో బడ్జెట్లు కోసుకుంటూ వచ్చి ఈవెన్ డిటిఎస్కి ఇచ్చేటప్పుడు కూడా డిటిఎస్కి సీడీ ఇస్తూ ప్రొడక్షన్ మేనేజర్ వచ్చి సార్ 3 రోజుల్లో డిటిఎస్ అయిపోద్దండి అంటాడు. సో అక్కడే సినిమా సగం చచ్చిపోతుంది. ఆ సౌండ్ వాల్యూ తెలిసి ఒక చిన్న సినిమాకి సౌండ్తో సినిమాని నిలబెట్టాలని
ఆలోచించినటువంటి డైరెక్టర్, ఇక్కడే మీరు సక్సెస్ అయ్యారు ఫస్ట్. దెన్ సౌండ్ అనేది ఎంత ఇంపార్టెంట్ అంటే శబ్దం దృశ్యాన్ని డామినేట్ చేస్తుందని మనకు ఒక వర్డ్ ఉంది. అంటే విజువల్గా ఎంత ఇంపాక్ట్ ఉన్నా సరే సౌండ్, ప్రాపర్ సౌండ్ లేకపోతే విజువల్ డల్గా ఉంటుంది. సో ఆ సౌండ్కి మీరు ఇచ్చిన ఇంపార్టెన్స్కి నేను మీకు తల వంచి నమస్కారం చేస్తున్నాను మీకు. ఐ విష్ యూ ఆల్ ద వెరీ బెస్ట్ అండి. విజయ్, రితు వర్మ అండ్ మై ఫ్రెండ్ నందు మంచి దిట్టంగా పోలీస్ ఆఫీసర్లో తయారయ్యే సినిమాలో. ఐ విష్ యూ ఆల్ ద వెరీ బెస్ట్ టీమ్. మా రాజు గారికి, యష్ గారికి బాగా బాగా డబ్బులు రావాలని నేను మనస్ఫూర్తి కోరుకుంటున్నాను. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సో మచ్ రఘు గారు. అండ్ అలాగే రాజేష్ అతి త్వరలో నాయకిలో వన్ ఆఫ్ ద మేజర్ రోల్స్ చేస్తున్నారని విన్నాను. నాయకి గురించి మేము ఎందుకు మాట్లాడుతున్నామనంటే పెళ్లి చూపులు ప్రొడ్యూసర్ రాజ్ కందుకూరి గారే ఈ సినిమాని నాయకిని ప్రెజెంట్ కూడా చేస్తున్నారు. ఆల్ ది బెస్ట్ ఫర్ నాయకి టూ. సో పెళ్లి చూపుల గురించి మీ టేక్. నాకేం భయం అంటే సత్యం రాజేష్, దాని తర్వాత క్షణం రాజేష్, దాని తర్వాత నాయకి రాజేష్ అంటారేమో అని. అలా సినిమాకి పేరు మార్చదండి, రాజేష్ అంటారు అంతే. అది ఈ సినిమా గురించి చెప్పాలంటే ప్రతి ఒక్కరు చెప్పేది ఒకటే, ఒక చిన్న ట్రైలర్ ఒక చాలు అని చిన్నప్పుడు విన్నాను, కానీ కొన్ని సినిమాలకి ఓపెనింగ్స్ ఎందుకు వస్తాయో తెలియదు. అలాగే ఈ సినిమాకి 100% ఓపెనింగ్స్ ఉంటాయి. సూపర్ హిట్ అవుతుంది మూవీ. ఇట్స్ ఎ ప్రామిస్. ఎందుకంటే బీయింగ్ అన్ ఆడియన్స్ చూడగానే ఇందాక వివేక్ గారు ఆ లైవ్ సాంగ్ కొట్టినప్పుడు నేను లెగిచి చాలా ఎగ్జైటెడ్ క్లాప్స్ కొట్టాను. ఎందుకంటే నేను కూడా చిన్నప్పటి నుంచి రాక్ బ్యాండ్లో ఉన్నాను, ట్రై చేస్తాను, అవ్వలేదు. ఆల్ ది బెస్ట్ అండి. రీతు వర్మ అసలు ఫస్ట్ మూవీలో ట్రై చేశాను, మూవీలో క్యారెక్టర్. సో ప్రేమాష్ కాదల్లో. సో ఇప్పుడు లక్కీగా ఆల్ ది బెస్ట్ విజయ్ దేవరకొండ. విష్ యూ ఆల్ ద సక్సెస్. ఇంకా ముఖ్యంగా చెప్పాలి మా రాజ్ కందుకూరి గారు, యష్ గారికి. రాజ్ కందుకూరి గారు నా మెయిన్ క్లోజ్ ఫ్రెండ్, నాయకిలో కూడా ఆయన మెయిన్ ప్రొడ్యూసర్. ఇవన్నీ పక్కన పెడితే ఏమైనా మాట్లాడాలనుకుంటున్నారా? అదే పెళ్లి చూపులు మీకు ఎలా జరిగాయి, ఇంట్రెస్టింగ్గా జరిగాయా? బేసిక్గా అందగాళ్ళకి పెళ్లి ప్రాబ్లం ఉండదు. నేను ఎక్కడికి వెళ్ళినా సరే మా చుట్టాలకి పెళ్ళిళ్ళకి వెళ్ళినప్పుడు అందరు అమ్మాయిలే అని చూసేవాడిని. వాళ్ళ పేరెంట్స్ అమ్మాయిలు దాచేస్తుంటారు, ఎందుకంటే ఈ బేవర్సోడికి అమ్మాయి ఇవ్వాల్సి వస్తుందని భయపడేవారు. మా పేరెంట్స్ చాలా టెన్షన్ పడారు నాకు పెళ్ళి అవ్వదేమోనని. ఇలా రియల్ లైఫ్లో జరిగిందా భయ్యా? నిజంగానే, ప్రామిస్గా. ఓ గాడ్. ఇప్పుడంటే ఫెయిర్ అండ్ హంసర్ రాసుకుని తెల్లగా అసహ్యంగా ఉండేది అప్పుడు. సో ఎక్కడికి వెళ్ళినా సరే మా పేరెంట్స్ అడిగేవారు, మీ అమ్మాయిని ఏం చదివిస్తారు అంటే, మా అమ్మాయి చదువుకున్నదాం అప్పుడే అవ్వదనేవారు. ఇది జోక్ సీరియస్. సో దేవుడు అనుకోకుండా ఒక అమాయకురాలు చూసి ప్రేమించి పెళ్లి చేసుకున్న తర్వాత వేరే. వెరీ నైస్. ఆల్ ద బెస్ట్ అన్నయ్య. థ్యాంక్ యూ సో మచ్ రాజేష్ గారు. థ్యాంక్ యూ సో మచ్ లావణ్య గారు. థ్యాంక్ యూ సో మచ్ రగనయ్య. థ్యాంక్ యూ సో మచ్ ఆల్ ఆఫ్ యూ. సో ఈ సినిమాలో చూస్తే హీరో అండ్ హీరోయిన్ కాకుండా ఫ్రెండ్స్ కూడా చాలా ఇంపార్టెంట్ క్యారెక్టర్ ప్లేస్. ఐ మీన్ లవ్ విత్ దట్. తెలంగాణ స్లాంగ్ లో ఈ రెండు పీక్ని ఇంకా జీవితం మన కలుస్తుంది, జీవితం మనలో కలిసిపోద్ది. నిజంగానే ఒక పెళ్లి జరగాలన్నా ఫ్రెండ్స్ వల్లే, ఒక పెళ్లిని చెడగొట్టాలన్నా ఫ్రెండ్స్ వల్లే, ఒక సినిమా హిట్ అవ్వాలన్నా ఫ్రెండ్స్ వల్లే. మరి ఈ ఫ్రెండ్స్ ఏం చేశారు అసలు, ఎలా ఎలా లొల్లి చేశారు అసలు చూద్దాము. సో మేకింగ్ ఆఫ్ ద ఫ్రెండ్స్. యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నాను. చేసి నువ్వే చూసుకుంటా. గట్టి గట్టి కలుస్తాయి పాడిక వర్గాలు ఈ పాలిత మందరాలు ఈ కోడి సంపదాలు ఈ ఆవల మందరాలు ఈ కోడి పులుకులు పెట్టి కాడ ముందు కొట్టుబడి కాడు కొడుకులు చల్లకుండా బిడ్డలు చల్లకుండా ఆరో హరాని హీరోకి ఇద్దరు ఫ్రెండ్స్ ఉంటారు. వాళ్ళు ఒక సటిల్ కామెడీ, అభయ్ అండ్ దర్శి చాలా స్టేజ్ షోస్ చేశారు, అలాగే షార్ట్ ఫిలిమ్స్ చేశారు. చాలా బ్రిలియంట్ గైస్. వాళ్ళిద్దరిని తీసుకున్నారు. గట్టి కలిస్తాయి పాడిక వర్గాలు ఈ పాలిత మందరాలు ఈ కోడి సంపదాలు ఈ ఆవల మందరాలు ఈ కోడి గుంపులు ఈ ఎదుగుతున్న కడ బీగారు పుట్టుకొని పులుకులు పెట్టి కాడ ముందు కొట్టుబడి కాడు కొడుకులు చల్లకుండా బిడ్డలు చల్లకుండా ఆరో హరాని ఫెంటాస్టిక్ అండ్ బ్యూటిఫుల్ కదా. మేకింగ్ ఆఫ్ హీరో హీరోయిన్ ఎంత హిట్ అయ్యో, మేకింగ్ ఆఫ్ ఫ్రెండ్స్ కూడా చూస్తున్నారు చూడు కొంట చూపులతోటి వెరీ ఎలా నైస్. భరించారో మిమ్మల్ని. గ్రేట్ వర్క్. అండ్ ఈ సినిమా షూటింగ్ అప్పుడు
దిస్ లాడ్ ఆఫ్ ఫన్ అని మనకు స్క్రీన్ మీద అర్థమవుతుంది. ఎగ్జాక్ట్లీ. అండ్ సినిమా రిలీజ్ అయిన తర్వాత అంతే ఫన్, అంతే ఎంజాయ్ చేస్తారు సక్సెస్ని. అండ్ లెట్స్ మూవ్ ఆన్ 5th సాంగ్ లాంచ్ ఆఫ్ పెళ్లి చూపులు. అండ్ దానికి లెట్ మీ ఇన్వైట్ ద ప్రొడ్యూసర్ ఆఫ్ నాయకి శ్రీ గిరిధర్ గారు టు కమ్ ఆన్ స్టేజ్ ప్లీజ్. గిరిధర్ గారు. అండ్ అలాగే ప్రొడ్యూసర్ దాము గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము, అలాంగ్ విత్ ది వెరీ హ్యాండ్సమ్ అడ్విశేష్. వెల్కమ్ సార్. యశ్ గారు గెస్ట్లకి బొకే ఇచ్చి స్వాగతం పలకాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్ టు ద 3 జెంటిల్మెన్. సో దాము గారి చేతుల మీదుగా ద లాంచ్ ఆఫ్ 5th సాంగ్. 5th song launch please. Actually, I don't want this marriage. Another beautiful and mind-blowing magical number by Vivek Sagar. Beautiful music. And ముందుగా దాము గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. గుడ్ ఈవినింగ్ అండి. రాజ్ వెరీ గుడ్ ఫ్రెండ్. నేను ఫోన్ చేసి ఆడియో ఉందని చెప్పారు. అండ్ విజయ్ తను ఫస్ట్ సినిమా చేసిన తర్వాత వచ్చి కలిసినప్పుడు లాట్ ఆఫ్ స్పార్క్ ఉంది నీలో, డెఫినెట్గా పైకి వస్తామని చెప్పి ఐ వాజ్ విషింగ్ హిమ్. అండ్ ఐఎమ్ హ్యాపీ దట్ దిస్ కమ్ అవుట్ వెరీ వెల్. అండ్ డైరెక్టర్ గారికి, మ్యూజిక్ డైరెక్టర్ ఇస్ డన్ ఎ వెరీ గ్రేట్ జాబ్. అండ్ ద హోల్ టీమ్ విష్ దెమ్ ఆల్ ద వెరీ బెస్ట్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ సార్. గిరిధర్ గారు. అందరికీ నమస్కారం. నాకు నా 30 సంవత్సరాల కెరీర్లో నిర్మాతగా మారిన తర్వాత నాకు ఒక దొరికిన మంచి అండ రాజ్ కందుకూరి గారు. నాయకి సినిమా నిజంగా ఆయన లేకపోతే లేదు. నిజంగా అదే ఆ సినిమా చేయాలనే తపన అయితే ఉంది, మన దగ్గర డబ్బులు లేవు. కానీ ఇలాంటి రాజ్ కందుకూరి గారు లాంటి ఫ్రెండ్ దొరకటం నిజంగా నా అదృష్టం. ఈ సినిమా పెళ్లి చూపులు అనే సినిమా ఆయన చేసినప్పుడు అంతా స్టార్టింగ్ నుంచి నాకు తెలుసు. బ్యూటిఫుల్ స్టోరీ, బ్యూటిఫుల్ థీమ్, బ్యూటిఫుల్ ప్రొడ్యూసర్. డెఫినెట్గా పెళ్లి చూపులు సక్సెస్ అవుతుంది, అందులో నో డౌట్. థ్యాంక్ యూ వెరీ మచ్. ఆల్ ది బెస్ట్ టు ద టీమ్. థ్యాంక్ యూ సో మచ్ సార్. అడవి శేష్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాను. హాయ్ గైస్. అందరు పెద్దలు మాట్లాడిన తర్వాత నేను మాట్లాడుతుంటే కొంచెం భరించండి. యాక్చువల్గా చాలామందికి తెలియంది ఏంటంటే ఐ డోంట్ నో ఎనీబడి ఇన్ ద క్రియేటివ్ సైడ్ ఆఫ్ దిస్ ఫిల్మ్. నాకు విజయ్ పర్సనల్గా తెలియదు, ఋతు పర్సనల్గా తెలియదు, తరుణ్ పర్సనల్గా తెలియదు. ఇన్ఫ్యాక్ట్ తరుణ్స్ ఫేస్ నాకు ఇవాళే తెలుసు. నన్ను ఒకసారి కలిసేట ఆ షూట్లో. బట్ ఐ హ్యావ్ బీన్ అ బిగ్ ఫ్యాన్ ఆఫ్ దిస్ ఫిల్మ్. అది నేను ఇక్కడ ఉన్నాను కాబట్టి చెప్పట్లేదు. when I saw the teaser, I really liked Ritu's acting in the teaser. Cooking oil gurinchi, cooking classes gurinchi Vijay dialogue చూసిన తర్వాత I really appreciated, and I in fact wrote a role in my upcoming script for Vijay. And Tarun I've been following since Sanma, so I'm a big fan of the people who've made this film.
I'm hoping to, in fact, sign the music director for a forthcoming film of mine. నాకు పాటలు అంత నచ్చాయి. అది కంప్లీట్ ప్రొఫెషనల్గా మాట్లాడుతున్నానండి. ఇంకా పర్సనల్గా మాట్లాడుకుంటే రాజ్ అండ్ శ్రీధర్ గారు బోత్ ఆర్ గుడ్ ఫ్రెండ్స్ ఆఫ్ మైన్ అండ్ హోప్ఫుల్లీ యష్ గారు ఫ్రమ్ నౌ ఆన్ as well. I'm always here to support the film. అండ్ ఈ సినిమా థియేట్రికల్ ట్రైలర్ చూసిన తర్వాత వీళ్ళు నన్ను ఇన్వైట్ చేయకపోయినా కూడా నేను వచ్చి సపోర్ట్ చేసామండి సినిమాకి. సో థ్యాంక్ యూ ఫర్ హ్యావింగ్ మీ హియర్. అండ్ నేను సినిమా ప్రీమియర్కి రాకుండా ఐల్ బీ వన్ ఆఫ్ ద పీపుల్ సపోర్టింగ్ ఇట్ ఓపెనింగ్ డే అట్ ప్రసాద్స్. థ్యాంక్ యూ. ఫ్యాంటాస్టిక్. థ్యాంక్ యూ సో మచ్ అడవిశేష్ గారు. థ్యాంక్ యూ సో మచ్ గిరి గారు. థ్యాంక్ యూ సో మచ్ దాము గారు. రైట్, లెట్ us thank the sponsors for tonight's event. మీరు లైవ్ చూస్తున్నారు మా మ్యూజిక్, ఎన్టీవీ, TV9 అండ్ వనితా ఛానల్లో. స్పెషల్ థ్యాంక్స్ టు దెమ్. స్పెషల్ థ్యాంక్స్ టు కళా మందిర్ ఫర్ స్పాన్సరింగ్ దిస్ event, and this event is organized by J Media Factory. ఎస్, మరి ఏమాత్రం ఆలస్యం చేయకుండా పెళ్లి చూపులులోని నెక్స్ట్ సాంగ్ లాంచ్లోకి వెళ్ళిపోదాం. ది లాస్ట్ సాంగ్, 6th సాంగ్. మరి ఈ సాంగ్ని లాంచ్ చేయవలసిందిగా నాయక సినిమా డైరెక్టర్ గిరి గారిని స్టేజ్ మీదకి రావాల్సిందిగా, గోవి గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. అలాంగ్ విత్ సుధాకర్ అండ్ ఆల్సో గుంటూరు టాకీస్ హీరో సిద్ధుని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. విత్ అ వెరీ వెల్ నోన్ డిజైనర్ శ్రీని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. వెల్కమ్ సిద్ధు. వెల్కమ్ సుధాకర్ గారు. వెల్కమ్ శ్రీ అండ్ వెల్కమ్ గోపి గారు. ఎస్, సో లెట్స్ హ్యావ్ గోపి గారు డూయింగ్ ది ఆనర్స్, ది లాంచ్ ఆఫ్ ద 6th సాంగ్ ఆఫ్ పెళ్లి చూపులు. లాస్ట్ సాంగ్ లాంచ్, 6th సాంగ్. 6th సాంగ్ లాంచ్. Switching modes. Listen to the words that we be spitting for the masses. I'm coming at you with lines harder than justice. Uplift your minds, get ready for a fight back. Push out as you can and the use of your mind. You stand together, repelling corruption, erasing delusions for a better nation. Music can be, man, such a important push on. ఓహో, అనదర్ మ్యాజికల్ కంపోజిషన్. వివేక్ సాగర్ గారు సూపర్గా చేశారు. సో ముందుగా సుధాకర్ని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. హాయ్ గైస్. హాయ్. మంచిగా ఉన్నావా? మస్తున్నా. దిస్ ఇస్ లైక్ ఎ ఫ్యామిలీ అండి. విజయ్ నా తమ్ముడు లాంటివాడు అండ్ ఈజ్ లైక్ ఎ ఫ్యామిలీ. లవ్ యూ గాయ్. ఈ సో స్పెషల్ ఎందుకంటే ఐఎమ్ వెరీ ప్రొటెక్టివ్ అబౌట్ హిమ్. ఆడు ఏం చేస్తున్నాడు, అసలు ఎలాంటి సినిమాలు చేస్తున్నాడు, చాలా ప్రొటెక్టివ్గా ఉంటాను. అండ్ ఐఎమ్ వెరీ వెరీ హ్యాపీ ఫర్ దిస్ ఫిల్మ్. ఎందుకంటే ఫస్ట్ నేను లైఫ్ ఈజ్ బ్యూటిఫుల్ సెలెక్ట్ అయిన తర్వాత ఆఫీస్లోకి ఇలా ఎంటర్ అయినప్పుడు నేను కూర్చున్నా ఫస్ట్ టైం, ఎవరిని కలవలేదు. దెన్ ఒకటి ఇలా వచ్చాడు బట్ పొడుగ్గా 6 feet అని. ఈడవాడు చాలా భలే ఉన్నాడు, వీడు ఏం చేస్తున్నాడు అనుకున్నా. హాయ్ హాయ్ అని పరిచయం చేసాను. సో ఈజ్ విజయ్. సో ఏంటి సెలెక్ట్ అయ్యంటే ఇంకా సెలెక్ట్ అవ్వలేదు, చూడాలి ఏం జరుగుతుందో అన్నారు అనమాట. సో అండ్ హీ గాట్ సెలెక్టెడ్ అండ్ వీ డిడ్ ఫిల్మ్. ఒక ఆల్మోస్ట్ 1.5 year మేము కలిసి పనిచేసాం. అండ్ కొట్టుకున్నాం తిట్టుకున్నాం సినిమాలో, కానీ బయట మాత్రం చాలా క్లోజ్ అయ్యాం. అండ్ ద వే ఈజ్ గోయింగ్, హీ సెలెక్టింగ్ ఫిల్మ్స్. నెక్స్ట్ వచ్చే ఫిల్మ్స్ కూడా చాలా డిఫరెంట్గా సెలెక్ట్ చేసుకుంటున్నాడు. అండ్ ఈజ్ గోయింగ్ టు రాక్ అండ్ హీస్ ద నెక్స్ట్ స్టార్ ఇన్ ద మేకింగ్. సో కంగ్రాచులేషన్స్. అండ్ అలాగే తరుణ్ భాస్కర్, ఈవెన్ బిఫోర్ ఈ మేడ్ హిస్ ఫస్ట్ షార్ట్ ఫిల్మ్ ఐఎమ్ హిస్ ఫ్యాన్. తను ఇంజనీరింగ్ అయిపోగానే ఐ థింక్ విజీ మీడియా, ఐ థింక్ ఆఫ్టర్ హిస్ డిగ్రీ విజీ మీడియా వినూత్న గీత అని ఒక కంపెనీ స్టార్ట్ చేశాడు వాళ్ళ ఫ్రెండ్స్ అందరితో కలిసి. అండ్ ఫెంటాస్టిక్ డిజైన్స్, ఫెంటాస్టిక్ వర్క్ చేసేవాడు అనమాట. సో ఐ యూస్ టు అడ్మైర్ హిమ్. అండ్ వీఆర్ ఆల్సో ఫ్లిక్కర్లో HPC అని ఒక ఇది ఉంటుంది, హైదరాబాద్ ఫోటోగ్రఫీ క్లబ్. సో వీఆర్ మెంబర్స్. సో I admired his work from then, and I'm really, really happy for him. He has done a fantastic job here, and he is going to rock. అలాగే ఇంకా యష్ గారు, కంగ్రాచులేషన్స్ సార్. మీరు అక్కడి నుంచి వచ్చి ఇలాంటి సినిమా తీసారు సపోర్టింగ్. అండ్ ఫైనల్లీ రాజ్ కందుకూరి గారు ఈజ్ వన్ ఆఫ్ ది బెస్ట్ ప్రొడ్యూసర్స్
ఫర్ ది ఇండిపెండెంట్ ఫిల్మ్స్ కానీ ఎవరైనా ఇన్నోవేటివ్గా ఏ సినిమా చేయాలనుకున్నా సార్ ఆయన ముందుంటారు. ఎప్పుడు కాల్ చేసినా సార్ ఒక సినిమా ఉంది స్టోరీ వింటారు అండ్ వెంటనే ఎస్ అండి 5 minutesలో ఆయన టైం ఇచ్చి ఈజ్ లైక్ ఓపెన్ ఫర్ ఎవ్రీథింగ్. అండ్ ఆయన ఈ సినిమాని సపోర్ట్ చేసి ఇంత బాగా ప్రొడ్యూస్ చేసి ఇంత రీచ్ ఇచ్చినందుకు లైక్ really congratulate and happy for him and rest of all the team. And Ritu Verma, you're looking gorgeous. I think this is the film, you'll make some big waves. And all the other, and Vivek Das కూడా నేను సైన్మాలో అసలు ఫ్యాంటాస్టిక్ మ్యూజిక్ ఇచ్చాడు, షార్ట్ ఫిల్మ్ అండ్ సైన్మాలో. సో తన ఫ్యాన్ అండ్ ఇప్పుడు కూడా అసలు పర్ఫార్మెన్స్ వండర్ఫుల్ పర్ఫార్మెన్స్. అండ్ ఐ లైక్ ది అదర్ 2 guys, ప్రియదర్శి అండ్ అభయ్. కంగ్రాచులేషన్స్ guys. And all the other cast and crew, this film is definitely going to be a stupendous success and it's going to make some sensation in Telugu film industry. Congratulations. And Nandu, all the very best. You're looking very good. So thank you so much and thanks for inviting me. Thanks Sudhakar garu. Next, can I invite Gopi garu to talk a few words? Yes, Govi garu. Yeah. గుడ్ ఈవినింగ్ ఆల్. ముందుగా రాజ్ కందుకూర్ గురించి చెప్పాలి. ఇది పెళ్లి చూపుల ఆడియో ఫంక్షన్ అయినా ఒక రకంగా నాయక్కి ప్రమోషనల్ ఈవెంట్లా ఉంది నాకు. థ్యాంక్స్ ఫర్ దట్ రాజ్ గారు. యాక్చువల్గా ఇందాక మా ప్రొడ్యూసర్ గిరిధర్ గారు చెప్పినట్టుగా నిజంగా రాజు గారు లేకపోతే నాయకి లేదు. సో థ్యాంక్ యూ రాజ్ కందుకూరి గారు. అండ్ యష్ గారు, రఘు చెప్పినట్టుగా యశ్రాజ్ ఫిలిమ్స్ సెటిల్, పెళ్లి చూపులు కనిపిస్తుంది అందులో. సో ఇందులో నటించిన వాళ్ళందరూ నా ఫ్రెండే. నందు అండ్ హీరో విజయ్, రితు అండ్ ఎస్పెషల్లీ తరుణ్ నేను సైన్మా ఫస్ట్ టైం చూశాను యాక్చువల్గా. అప్పుడు అనిపించింది, అంతకుముందు అనుకునేవాడిని తెలంగాణ లాంగ్వేజ్లో ఎవరైనా ఆ పట్టున్న వాళ్ళు ఎవరైనా ఒక షార్ట్ ఫిల్మ్ తీస్తే బాగుండని. బట్ యూ మేడ్ ఇట్స్ సైన్మా. రియల్లీ ఐ వాజ్ వెరీ బిగ్ ఫ్యాన్ ఆఫ్ యూ తరుణ్. ఆల్ ద బెస్ట్ టు యూ. అండ్ వివేక్ సాగర్, మ్యూజిక్ డైరెక్టర్. he will be నంబర్ 1 మ్యూజిక్ డైరెక్టర్స్ తెలుగు ఫిల్మ్ ఇండస్ట్రీలో ఖచ్చితంగా ఉంటాడు అనిపిస్తుంది. ద వే ఈ డిజైన్ ద సౌండ్ ఈజ్ ఇంపాక్ట్ చాలా దారుణంగా ఉంది అది. ఎంటైర్ పెళ్లి చూపుల టీమ్కి ఆల్ ద బెస్ట్. థ్యాంక్ యూ సో మచ్ గోవి గారు అండ్ విషింగ్ యూ ఆల్ లక్ ఫర్ నాయకి. ఎస్, ఇప్పుడు శ్రీని మాట్లాడవలసిందిగా కోరుకుంటున్నాం. Good evening to everybody. First of all, Raj Kandukuri is my very good friend of me. Raj Kandukuri garu నాకు చాలా good friend and I know very well about Vijay. And నాకు ఈ మూవీ ఒక 8 monthsగా బాగా విన్నాను రాజ్ కందుకూరి గారి దగ్గర, పెళ్లి చూపులు అని. అండ్ ఇది చూసిన తర్వాత డెఫినెట్గా ఇది ఇట్స్ గోయింగ్ టు బి గుడ్ హిట్. అండ్ ఆల్ ది బెస్ట్ విజయ్ అండ్ రీతు వర్మ అండ్ హోల్ టీమ్, ఎస్పెషల్లీ డైరెక్టర్. థ్యాంక్ యూ సో మచ్. ఎస్, ఇప్పుడు గుంటూరు టాకీస్ సిద్ధు వచ్చి మాట్లాడవలసిందిగా కోరుకుంటున్నాం. హలో అండి, గుడ్ ఈవినింగ్. థ్యాంక్ యూ ఫర్ ఇన్వైటింగ్ మీ హియర్. మీరు అప్పటి నుంచి స్ట్రీట్ ఫుడ్ అంటుంటే నాకు హలీం గుర్తొస్తుంది, రంజాన్ గుర్తొస్తుంది. తో ఆప్ సబ్ లోగోं को ईद मुबारक है. థ్యాంక్ యూ సో మచ్. ఆప్కో భీ. రాజ్ కందుకూరి గారు నేను గుంటూటాకి జాయిన్ వెంటనే కలిశాను. సార్ నాతో సినిమా చేయండి అని అడిగితే నేను ఆల్రెడీ విజయ్తో పెళ్లి చూపులో నేను సినిమా చేస్తున్నాను అన్నారు. ఓకే సార్ పోనీ నెక్స్ట్ సినిమా చేయండి అంటే అర్జున్ రెడ్డి అని కూడా ఇంకో సినిమా చేస్తున్నాను, ఆ సినిమాలో హీరో అంటే విజయ్. ఇక మొత్తం ఆయనతోనే తీస్తారా? ఈ సినిమా బాగుంటుంది అని చెప్పడానికి నాకున్న ఒక రీజన్ ఏంటంటే అండి, నేను ఈ సినిమా చూశాను. చాలా ఎఫర్ట్లెస్ పర్ఫార్మెన్సెస్ విజయ్ అండ్ రితు స్టార్టింగ్ నుంచే నారా కుమారుడు, ప్రేమైష్ కాదల్ అండ్ ఆల్ హర్ అదర్ ఫిల్మ్స్. యూ లుక్ రియలీ నైస్ ఇన్ ఆల్ యువర్ ఫిల్మ్స్ అండ్ ఎఫర్ట్లెస్ పర్ఫార్మెన్సెస్. విజయ్ ఎవడే సుబ్రహ్మణ్యంలో యూ హెవ్ డన్ అ రియలీ గుడ్ జాబ్. ఆ క్యారెక్టర్ నాకు వస్తే బాగుండేది అనుకున్నాను నేను అది చూసినప్పుడు. ది ఆర్ట్ వర్క్ ఇన్ ద ఫిల్మ్ ఇస్ అమేజింగ్. తరుణ్ నాకు వాళ్ళ వైఫ్ చేశారు అని చెప్పారు, అది నాకు తన పేరు తెలీదు. వెరీ గుడ్ జాబ్. లతా, వెరీ గుడ్ జాబ్. విజువల్స్ కూడా చూడడానికి చాలా బాగున్నాయి. నాగేష్, యూ షాట్ ద షేడ్ అవుట్ ఆఫ్ దిస్ ఫిల్మ్. వెరీ గుడ్ విజువల్స్. Vivek, new age music, you're here to kick some ass, that's for sure. విజయ్ ఫ్రెండ్ రోల్ చేసిన అతను నేను కడుపు పట్టుకొని నవ్వాను నేను. ప్రియదర్శి అన్ని డైలాగ్స్కి అన్నిటికీ కూడా
అంటే ఇంక ఇట్లా చెప్పుకుంటా పోతే చాలా ఉన్నది సినిమాలో. స్పెషల్ మెన్షన్ అనీష్ కురువిలా గారు, యూ నెవర్ సీస్ టు అమేజర్స్. నేను అస్సలు ఎక్స్పెక్ట్ చేయలేదు మీరు అట్లా పర్ఫామ్ చేస్తారని. సో all of them together have done a very good job. It's like an amalgamation of all those things. Cinema tappakunda aadutundani namakkam undi, aadalane I'm rooting for this film essentially. Last but not the least, Raj Kandukuri garu. He's a producer with some guts andi. Inta mandi kottollan pettukoni oka cinema diyalante koncham undali, guns, guts and balls undali koncham. So hats off to you, sir. Also making his entry into Tamil film industry. Overall, there's a solid vibe, brother. Solid vibe. All the best to everyone, and thanks for inviting me here. థ్యాంక్ యూ సో మచ్ సిద్ధు. థ్యాంక్ యూ సో మచ్ సుధాకర్ గారు. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ ఎవ్రీబడి. సో పెళ్లి చూపులో ఆడియో లాంచ్ లైవ్ వీక్షిస్తున్నారు మా మ్యూజిక్ ఎన్టీవీ, వనిత టీవీ అండ్ టీవీ 9లో. ఈరోజు ఈవెంట్ ఎంత సక్సెస్ఫుల్గా జరుగుతుందని అంటే ఈవెంట్ ఇస్ బై జే మీడియా ఫ్యాక్టరీ, రేడియో పార్ట్నర్స్ రేడియో సిటీ 91.1 అండ్ అలాగే ఆడియో ఈజ్ ఆన్ మధుర ఆడియో. సో ఏమాత్రం ఆలస్యం 6 songs అయిపోయాయి అండ్ నౌ 6 songs అయిపోయాయి. థియేట్రికల్ ట్రైలర్, ద వెరీ ఇంపార్టెంట్ పార్ట్ ఆఫ్ ద మూవీ. థియేట్రికల్ ట్రైలర్ సగం చూస్తేనే తెలిసిపోతుంది సినిమా ఎలా ఉంటుందో ఏంటో అనేసి. మరి థియేట్రికల్ ట్రైలర్ని లాంచ్ చేయవలసిందిగా లెట్ మీ కాల్ అపాన్ స్టేజ్ సందీప్ కిషన్ అలాంగ్ విత్ మై ఫేవరెట్ తమ్మారెడ్డి భరద్వాజ్ గారు అండ్ అలాగే క్రాంతి మాధవ్ గారు టు డూ ది ఆనర్స్ ప్లీజ్. డైరెక్టర్ క్రాంతి మాధవ్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాం. వెల్కమ్. Welcome, sir. Now the launch of theatrical trailer of Pelli Choopulu by Thammareddy Bharadwaj garu. ఈ అమ్మాయి తెలుగులో చెప్పమంది. ప్రదర్శన చిత్రమును విడుదల చేయుడు. పెళ్లి కొడుకు. ఓ పెళ్లి కూతురు. మీరేం చేస్తుంటారు? జాబ్? చచా, జాబ్ లాంటిది ఏం లేదు. రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ? సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ అని తెలీదా నీకో? చెవులు దుబ్బయా? ఓ డిగ్రీ? సరేనా పాస్ అవుతావా? సార్ పక్కా పాస్ డాడీ. నీకు అలా కాదులే కానీ చిట్స్ పెట్టుకున్నా పాస్. దాని తర్వాత కుకింగ్ వీడియోస్, యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? ఫుడ్ ట్రక్స్ గురించి విన్నావా? ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెనూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. దే కాల్ ఇట్ ద స్ట్రీట్ ఫుడ్ రెవల్యూషన్. ఇంట్రెస్టింగ్. నో రిచా ఇట్స్ క్వైట్ గుడ్. అది ఓకే అన్నది అనుకోరా. ఏంది సైడ్ తీసుకోపోయి చెప్పు. ఇవో అక్క నాకు జర ఇజ్జత్ లేదు. ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్ని. ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో, నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. పరస్పరలు తలబడ్డాయి పడగొట్టండో, గరిష్ట ధర 30,000 కట్టాడండోయ్. తలంచితే తలపోగెట్టే సరదాలండోయ్, వినంబర వ్యసనానందా సరివేయండోయ్. పరంపరాలు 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 కావాలా. Fantastic, unbelievable and mind-blowing trailer. Great job. And ఇప్పుడు ఈ ట్రైలర్ గురించి, మ్యూజిక్ గురించి శ్రీ తమ్మారెడ్డి భరద్వాజ్ గారి మాటల్లో. అందరికీ నమస్కారం. ట్రైలర్ బాగుంది. ట్రైలర్ని గురించి కంటే ఈ లోపలికి వస్తూ ఉంటే బయట గేట్ దగ్గర ఒక అమ్మాయి కనపడింది. హాయ్ సార్ అంది. నన్ను ఎవరబ్బా ఈ వయసులో హాయ్ అంటుంది ఒక అమ్మాయి అని కంగారు పడ్డా. వెంటనే అమ్మాయి నేను ఈ సినిమా హీరోయిన్ సార్ అంది. ఓ అలాగా అని చెప్పి కంగారుగా వచ్చేసా. పెళ్లి చూపులు అక్కడ మొదలెట్టేటట్టుంది. ఎందుకు వచ్చిన గొడవ నాకు. ఈ వయసులో పెళ్ళిళ్ళు అవసరం లేదు లేని పారిపోయిచ్చాం. ఆ అమ్మాయి హీరోయిన్. అట్లాగే మామూలుగా 15 నిమిషాల కంటే ఎక్కువ కూర్చోవడం కష్టం, నాకు కూర్చోలేను. అయితే వివేక్ సాగర్ ఆ సాంగ్, ఫస్ట్ సాంగ్ చూసినాక ఇక్కడి నుంచి వెళ్ళబుద్ధి వేయలే. వెళ్ళిపోదామని ఎన్నిసార్లు అనిపించినా వెళ్ళబుద్ధి వేయలే. అప్పటి నుంచి ఎప్పటిదాకా కూర్చున్నాం. ఇక పెళ్లి చూపులు సినిమా
ట్రైలర్ చూసాం, సాంగ్స్ చూసాం, చాలా బాగున్నాయి. రాజ్ కందుకూరి లాస్ట్ 2 ఇయర్స్లో ఏ సినిమా చూసినా ఆయన పేరు లేకపోతే సినిమా రిలీజ్ కానివ్వట్లేదు. ఆయన ఎందుకో తెలియదు, ఆయనకి ఎందుకు ఆవేశం వస్తుందో తెలియదు, కానీ ప్రతి సినిమాలో ఏలో కాలో పెడతా ఉంటాడు. సో ఈ సినిమాలో కూడా ఏలు కాలు పెట్టాడు, లేదు మొత్తం ఇదేనా, మొత్తం యష్ రాజ్ ఇద్దరిది. సో ఏలు కాలు ఫుల్గా పెట్టి చేస్తామంటేనే బెటరు. అట్లా ఏలు కాలు పెడితే వచ్చి ఏళ్ళు తెగిపోతా ఉంటాయి, తగమనే సరిగ్గా చేస్తారని ఆశిస్తూ. అండ్ ఫిలిం డెఫినెట్గా. ఆ తర్వాత హీరో విజయ్, ఎవడే సుబ్రహ్మణ్యం చూశాను. దట్ ఫిలిం వాజ్ ఫ్యాంటాస్టిక్. డైరెక్టర్ ఇక్కడ ఉన్నాడు అండ్ హిస్ పెర్ఫార్మెన్స్ వాజ్ వెరీ గుడ్ ఇన్ దట్ ఫిలిం. చాలా కాలం తర్వాత చూసా, అతని అడ్రస్ కనుక్కొని ఫోన్ చేశా, అనుకోకుండా అతను మా తమ్ముడి అల్లుడయ్యాడు. అండ్ దట్ ఫిలిం వాజ్ గుడ్. అండ్ అందులో అద్భుతంగా పెర్ఫామ్ చేసిన విజయ్ ఈ సినిమాలో డెఫినెట్గా అంతకంటే బాగా చేసి ఉంటాడు. ఎక్స్పీరియన్స్ వచ్చేసింది కాబట్టి ఐ హోప్ దిస్ ఫిలిం విల్ డూ వెల్ అండ్ షుడ్ డూ వెల్, విల్ డూ వెల్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ విషెస్ సార్. క్రాంతి మాధవ్ గారిని మాట్లాడవలసిందిగా కోరుకుంటున్నాం. పెళ్లి చూపులు చాలా బ్యూటిఫుల్ విజువల్స్, వెరీ ప్లెజెంట్ సాంగ్స్. తరుణ్ భాస్కర్ హ్యాస్ డన్ ఎ వండర్ఫుల్ జాబ్. చాలా మంచి మంచి విజువల్స్ ఉన్నాయి. విజయ్ విత్ ఎవడే సుబ్రహ్మణ్యం, యూ హ్యావ్ అరైవ్డ్, నౌ యూ ఆర్ బౌండ్ టు కాంకర్. రాజ్ కందుకూరి గారు, ఐ నో హిమ్, I have been his assistant, and in a film I have entered my film industry through his film. And Allani Sridhar garu darshakatvanlo nenu assistant ga pani chesanu. All are here. I am very happy and glad to be here. I wish them all the very best. Thank you so much, Kranti Madhav garu. And may I request Sandeep Kishan garu to come forward and speak a few words. బెదర్ వేసాలు చెప్పి గారు గారు వద్దు బెదర్, అసలు సెట్ అవ్వట్లేదు. అందరికీ హలో అండి. పెద్దవాళ్ళందరినీ గారు అంటే ఓకే, మమ్మల్ని కూడా గారు అంటే కొంచెం నాన్ సింక్లో ఉంటుంది. అందరికీ నమస్కారం. పెళ్లి చూపులు బేసిక్లీ నాకు ఆనెస్ట్గా ఈ టీంలో ఎవరితో పర్సనల్ పరిచయం లేదండి ఇవాళ వరకు, ఐ గెస్. అలాంటిది నేను ట్రైలర్ చూడగానే నాకే తెలియకుండా టక్కని రీట్వీట్ కొట్టి మా వాట్సాప్ గ్రూప్ ఫ్రెండ్స్ అందరికీ ఫార్వర్డ్ చేశాను. అవి చేయడానికి మామూలుగా 3 కారణాలు ఉంటాయి. ఒకటి, మనకు తెలిసిన వాళ్ళని ప్రమోట్ చేయడానికి. 2, ఈ సినిమా బాగుంది ప్రమోట్ చేయడానికి, బాగుంది దీన్ని ప్రమోట్ చేద్దామని, లేదా 10 మందికి తెలియాలనేది. 3, ఈ ట్రైలర్ అర్జెంటుగా అందరూ చూడాలి, లెట్ మీ డూ పీపుల్ ఫేవర్ బై సెండింగ్ ది ట్రైలర్ టు పీపుల్ అని ఒకటి ఉంటుంది. అంత నచ్చిన, నాకు రీసెంట్ పాస్ట్లో నచ్చిన ట్రైలర్ ఇదే. ఎందుకు నచ్చింది తెలియదు. ఐ థింక్ దట్ ఈస్ ద బెస్ట్ థింగ్ అబౌట్ ద ట్రైలర్. స్పెసిఫిక్ కారణం అంటూ లేదు, ఎందుకో నచ్చింది. ఎందుకు నచ్చిందో అసలు తెలియలేదు. అప్పుడు స్పెసిఫిక్గా డైరెక్టర్ ఎవరు, మ్యూజిక్ డైరెక్టర్ ఎవరు, డిఓపి ఎవరని స్పెసిఫిక్గా కనుక్కుని మరి తెలిసాను. అండ్ ఆఫ్టర్ దట్ అప్పుడు తెలిసింది షార్ట్ ఫిల్మ్ మేకర్ తరుణ్ భాస్కర్ అని చెప్పి. ఐ లవ్ మోస్ట్ ఆఫ్ యువర్ షార్ట్ ఫిల్మ్స్ బిఫోర్ బ్రదర్. అండ్ విజయ్, ఐ లవ్డ్ యువర్ పర్ఫార్మెన్స్ ఇన్ ఎవడే సుబ్రహ్మణ్యం. అండ్ ఇంతకుముందు నెక్స్ట్ మీరు చేయబోయే అర్జున్ రెడ్డి సినిమా గురించి కూడా నాకు తెలుసు. ఇట్ టేక్స్ లాట్స్ ఆఫ్ గట్స్ టు పిక్ అ ఫిల్మ్ లైక్ దాట్ అండ్ క్యారీ ఇట్ ఆఫ్. సో ఆల్ ద బెస్ట్ యూ అండ్ ఆల్ ద బెస్ట్ యూ రీతు. అండ్ రాజ్ గారు, ఆల్ ద బెస్ట్ అండి. ఇందాక చెప్పినట్టు ఎక్కువ సినిమాలు చేయాలనుకోవడం వేరు, యాక్చువల్గా దిగి సినిమాలు చేయడం వేరండి. సో ఐ నో ఇట్ టేక్స్ అ లాట్ ఫర్ దిస్ టు మేక్ అ ఫిల్మ్ లైక్ దిస్. సో ఆల్ ద బెస్ట్ యూ అండ్ యష్ గారు అండ్ ద ఎంటైర్ టీమ్. థ్యాంక్ యూ అండి. Thank you so much, Sandeep. Thank you so much, Thank you so much, all of you. Yes, so on public's demand, ఇందాక వివేక్ సాగర్ గారు వచ్చి రావడం. పబ్లిక్ డిమాండ్ కాదు, నా డిమాండ్ కూడా ఇది. ఎస్, అంటే ఫస్ట్ సాంగ్ పర్ఫార్మెన్స్ చూసాము, దాని తర్వాత అందరు ఎంత మెస్మరైజ్డ్గా ఉన్నారంటే మళ్ళీ ఒకసారి ఈ మ్యూజిక్ బ్యాండ్ ఇలా అందరు రావాలి అండ్ మళ్ళీ అందరు పర్ఫామ్ చేయాలి అని కోరుకున్నారు. సో వై నాట్ అనిపించింది, ఎందుకంటే సాంగ్ అంత బాగుంది అండ్ మ్యూజిక్ అంత బాగుంది. సో ఆన్ పబ్లిక్ డిమాండ్, ఆన్ అందరి డిమాండ్. Yes, the stage is all Vivek Sagar's. Let's rock it again. Let's give a big round of applause. Ladies and gentlemen, that's Vivek Sagar. Right.
ఖరీదు కానివే. ఈ బాబు గారికి పాత పాట పాడుతున్న జేబు మోతకి వరాలు కోరే కాసులంటే కారణంట. ఆశ పరాయి కాని భాష ఖరాబు మోసుకోరదంటూ వినాలే సంబరాల కంట. వయస్సులెందుకంట నిదారి చేరే మలుపులెన్నో రకాలే నిజాలు తెలిపే జాతకాలే కారణంట. మనిషికి పరుగులాటలెన్నో కళ్ళలకు ఖర్చులారిపోయే. మిగిలిన ఆశ నిధ్యాసే తరాజులైతే మనసుకి రుజువులెన్నో కలిగే. తదుపరి తాను పాడే పాటే తొలగరి దీపి జ్ఞాపకాలే. ఇదే కదా అదే కదా ఈ మాయరా ఈ మాయరా. ఈ దారి మలుపులో రథాల జోరు రంగు పూసే జ్ఞాపకాలతో నీ గుండె కలిపే రాగముంటే పాడరాదా. ఈ జ్ఞాపకాలని బాబు గారు కథలు చెప్పి పాడుతారని ఈ నింగి నేల వేచి చూసే లోకమాయా. ఈ బాబు గారికి పక్క మాట పాడుతున్న జేబు మోతకి వరాలు కోరే కాసులంటే కారణంట. బాబు గారికి పాత పాట పాడుతున్న జేబు మోతకి వరాలు కోరే కాసులంటే కారణంట. Ladies and gentlemen, give it up for Thank you. Vivek Sagar. Great work. So requesting everyone to stay back on stage. ఇప్పుడు the actual audio launch, the CD launch of Pelli Choopulu జరగబోతున్నాయి. Yes. May I request Nag Ashwin to come on stage along with Amareddy Bharadwaj garu, along with Lavanya Tripathi garu, Raghu Kunche garu, Govi garu, all the guests, Damu garu to come on stage, Ashok Kumar garu, Giridhar garu, ఈ సినిమాలో వర్క్ చేసిన వాళ్ళందరూ టెక్నీషియన్స్తో సహా Alani Sridhar garu to come on stage, please. సినిమాటోగ్రఫర్ ఆఫ్ ద మూవీ నగేష్ గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. డిజైనర్ శ్రావ్య వర్మని వరంగల్ ఎమ్మెల్యే శ్రీ భాస్కర్ గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాం. శ్రీ విజయ్ భాస్కర్ గారు. చీఫ్ గెస్ట్ సురేష్ బాబు గారిని మీ అందరు చప్పట్ల మధ్య పిలవాలని కోరుకున్నాము. జే మీడియా నరేందర్ గారు స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాము. వెల్కమ్ పిఆర్ఓ వంశీశేఖర్ గారు స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. ఈ సినిమాలో నటించిన యాక్టర్స్ అందరూ కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకున్నాం. కాస్ట్ అండ్ క్రూ
శ్రీ కత్తి మహేష్ గారిని కూడా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాం. Inviting the cast and crew of Pelli Choopulu to come on stage for the audio launch. ఎస్, ఇప్పుడు సురేష్ బాబు గారి చేతుల మీదుగా ఆడియో లాంచ్ జరిగి మొదటి సిడి నందు గారు ఎక్కడున్నా స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాం. జే మీడియా ఫ్యాక్టరీ నరేందర్ గారు స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నాం. మధుర శ్రీధర్ గారు స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నామండి. మధుర ఆడియో ద్వారా ఆడియో విడుదలవుతుంది. స్పెషల్ థ్యాంక్స్ టు our టీవీ పార్ట్నర్స్ TV9, మా మ్యూజిక్, NTV. ఎస్, బిగ్ సిడి లాంచ్ని సురేష్ బాబు గారు చేసి మొదటి సిడిని తమ్మారెడ్డి సార్కి ఇవ్వాల్సిందిగా కోరుకుంటున్నాము. The big CD launch. Audio cut, please. ఇప్పుడు ఫస్ట్ సిడి సురేష్ బాబు గారు ఫస్ట్ సిడిని తమ్మారెడ్డి భరద్వాజ్ గారికి ఇవ్వాల్సిందిగా కోరుకుంటున్నాం. ఫస్ట్ సిడి టు తమ్మారెడ్డి భరద్వాజ్ గారు అలాంగ్ విత్ ప్రొడ్యూసర్ అశోక్ కుమార్ గారికి. ఈ మూవీ పిఆర్ వంశీ శేఖర్ గారికి స్పెషల్గా థ్యాంక్స్. అలాగే జే మీడియా ఫ్యాక్టరీ నరేందర్ గారికి స్పెషల్గా థ్యాంక్స్ ఫర్ ఆర్గనైజింగ్ సచ్ అ వండర్ఫుల్ ఈవెంట్. కళామందిర్ వారికి స్పెషల్గా థ్యాంక్స్. దాము గారు కొంచెం ముందుకు రావాల్సిందిగా కోరుకుంటున్నాం అలాంగ్ విత్ రఘు కుంచె గారు. అందరూ one step back for the photos, please. Thank you. సో ఆడియో లాంచ్కి వచ్చేసిన మీ అందరూ బయట మీ సీడీస్ని కలెక్ట్ చేసుకోవచ్చు. పెళ్లి చూపులు ఆడియో సీడీని ప్రతి ఒక్కరికి ఇవ్వడం జరుగుతుంది. సో వెళ్ళేటప్పుడు మీ సీడీని కలెక్ట్ చేసుకొని వెళ్ళండి. థ్యాంక్ యూ. మ్యూజిక్ ఆఫ్ సురేష్ బాబు గారితో పాటు ఈ సినిమా డైరెక్టర్, మ్యూజిక్ డైరెక్టర్, హీరో, హీరోయిన్ ముందుకు రావాల్సిందిగా కోరుకుంటున్నాం ఫర్ ది ఫోటోగ్రాఫ్స్. రాజ్ గారు, యశ్ గారు అలాంగ్ విత్ సురేష్ బాబు గారు, నందు, విజయ్, రితు ఫర్ అ ఫోటోగ్రాఫ్ ప్లీజ్. నందు. మ్యూజిక్ కట్ ప్లీజ్. మధుర శ్రీధర్ గారు కూడా జాయిన్ అవ్వాల్సిందిగా కోరుకున్నాం.
రైట్, థ్యాంక్ యూ సో మచ్. ఇప్పుడు రాజ్ గారు ముందుగా మాట్లాడాల్సిందిగా కోరు. గుడ్ ఈవినింగ్ ఎవ్రీబడి. మీడియా మిత్రులందరికీ స్వాగతం, ఇక్కడికి వచ్చేసిన అందరికీ స్వాగతం. నేను కొంచెం లేట్ అయినట్టుంది, ఎక్కువ టైం తీసుకోను. ఈ సినిమా చేయడానికి నేను మేజర్ రీజన్ చెప్తాను. నేను డి సురేష్ బాబు గారే. ఎందుకంటే ఎన్నో కథలు వస్తున్నాయి, ఎన్నో కథలు మనం వింటున్నాం, అందులో అసెస్మెంట్ మాకు తెలియదు ఏది బాగుంటుంది, ఏది అన్నీ విన్నప్పుడు బాగా అనిపిస్తాయి. అయితే ఆయన నా దగ్గరికి ఒకసారి పంపించి, యువర్ ప్యాషనేట్ ప్రొడ్యూసర్, యువర్ ట్రైంగ్ టు మేక్ మూవీస్ కదా, తరుణ్ అనే అబ్బాయి నా దగ్గరికి వస్తున్నాడు. ఐ లవ్డ్ దట్ పాయింట్. ఐ సజెస్టెడ్ ఫ్యూ చేంజెస్. అతను అవి చేస్తే మాత్రం యూ టేక్ దిస్ సబ్జెక్ట్ అని ఆయన నాకు సజెస్ట్ చేశారు. చేస్తే ఆ టైంకి విజయ్ అండ్ తరుణ్ ఇద్దరు నా దగ్గరికి వచ్చారు. ఐ హర్డ్ ద నేరేషన్, ఇమ్మెన్స్గా నాకు నచ్చింది. అండ్ ఈ ప్రాజెక్ట్ చేయడానికి ఒక మంచి పార్ట్నర్ యష్ అని నా వెరీ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్, తను కూడా జాయిన్ అయ్యారు. దాంతో నాకు ఇంకా ఎన్హాన్స్ అయింది ఇది. అండ్ ఇలాంటి వండర్ఫుల్ టీమ్ వినూత్న గీత అని వాళ్ళకు ఒక షార్ట్ ఫిల్మ్స్ చేసే ఒక కంపెనీ ఉంది. అదే యూనిట్ తరుణ్ భాస్కర్ అండుకో అని చెప్తాను నేను. డిఫరెంట్ పీపుల్ ఆర్ దేర్ దాంట్లో. అంటే అందులోనే అంత యూత్, దే ఆర్ మచ్ యంగర్ దాన్ మీ, బట్ ఎంత బ్రిలియన్స్ ఉంది వాళ్ళలో. ఐ అప్రిషియేట్. అండ్ తరుణ్ బ్రిలియన్స్ ఈజ్ సో మచ్. ఐ టేక్ ప్రైడ్ ఫర్ ఇంట్రడ్యూసింగ్ తరుణ్, బికాజ్ ఐ టెల్ యూ సంథింగ్. రేపు ఫ్యూచర్లో తరుణ్ కానీ వివేక్ సాగర్ కానీ ఇందులో చేసిన ఈ వినూత్న గీత టీం కానీ నేను ప్రైడ్తో గొప్పతో నేను చెప్పుకోగలను 10 years తర్వాత కూడా. ఈ టీం నేను ఇంట్రడ్యూస్ చేశాను, నేను యష్ మా ఇద్దరం చేశామని. ఎందుకంటే నేను యాజ్ అ బిల్డర్గా ఆలోచిస్తే మనం ఎన్నో బిల్డింగ్స్ కట్టి ఉండొచ్చు, ఎన్నో అపార్ట్మెంట్స్ కట్టి ఉండొచ్చు, కానీ ఒక వెంచర్ మనకి ఎప్పుడు లైఫ్లో గుర్తుండిపోయేలా ఉంటుంది. అటు ఆ రోడ్డు నుంచి వెళ్తుంటే అందులో నేను ఒక్క అపార్ట్మెంట్ లేదు, అన్నీ నేను అమ్మేసుకున్నా, ఈ వెంచర్ చాలా బాగుందని అనిపిస్తుంది. నేను చేసే లైఫ్ టైం మూవీస్ అన్నిట్లో కూడా ఎప్పుడు కూడా పెళ్లి చూపులు అనే సినిమా నేను ప్రైడ్తో ఫీల్ అయ్యే సినిమా అవుతుంది. ఇట్స్ మై ప్రామిస్ టు యూ. ఇట్ విల్ డెఫినెట్లీ ఎంటర్టైన్ యూ. అండ్ వివేక్ సాగర్ అనేటువంటి ఒక మ్యూజిషియన్ ఎక్కడో ఉండిపోయాడు అన్నాడు, ఎందుకు ఇన్నాడు బయటికి రాలేదు నాకు తెలీదు. అతను ద ఫ్యూచర్ డేస్ ఆర్ హిస్. అండ్ టుడే ఈజ్ యువర్ డే వివేక్, అండ్ యు ఆర్ ది బాయ్ ఆఫ్ ద డే. ఐ విష్ యూ ఆల్ ద బెస్ట్. అండ్ ఐ ప్రొఫ్యూజ్లీ థ్యాంక్ సురేష్ బాబు గారు ఫర్ గివింగ్ ఎవ్రీ సపోర్ట్. ప్రతి టైం ఎప్పుడు ఎంత బిజీ ఉన్నా ఫోన్ చేసినా ఇమ్మీడియట్గా ఆన్సర్ చేస్తారు మాకు. సార్ మీ ప్రజెన్స్ ఇట్ మీన్స్ ఎ లాట్ సార్. అండ్ మీ సపోర్ట్ సార్, నో వర్డ్స్ టు థ్యాంక్ యూ. అండ్ ఇక్కడికి విచ్చేసిన ఫ్రెండ్స్ అందరూ, తమ్మారెడ్డి గారు, దాము గారు, పేరున అందరికీ నేను చెప్తున్నాను సార్. ఏమైనా మర్చిపోయింటే క్షమించండి. థ్యాంక్ యూ సో మచ్. అండ్ నా ఒక్కడి వల్ల కాదు సార్, ఎవ్రీబడి వీళ్ళందరి వల్ల జరిగింది. దిస్ ఈజ్ పాసిబుల్. అండ్ థ్యాంక్ యూ సో మచ్. అండ్ అలాగే మరొక ప్రొడ్యూసర్ యష్ గారిని కూడా మాట్లాడాల్సిందిగా కోరుకున్నాం. Thank you. Good evening, everyone. First of all, really thank you very much for, you have taken so much time and effort to be here to support us, and I really appreciate for your kind gestures on this one. And Raj, Telugulo maatladta, adi best ఏమో. రాజ్ నాకు చాలా రోజుల నుంచి ఫ్రెండ్. ఈ సినిమా గురించి ఆల్రెడీ మీకు చాలామంది ఎంతో చెప్పారు. సో ఇట్ ఈస్ గోయింగ్ టు బి లైక్ దట్. బిఫోర్ ఐ సే ఎనీథింగ్, వన్ థింగ్ ఐ జస్ట్ వాంట్ టు సే, మన పెద్దలు గౌరవనీయులు సురేష్ బాబు గారు ఇక్కడికి వచ్చి మమ్మల్ని ఇంత సపోర్ట్గా ఫ్రమ్ ద స్టార్ట్, ముహూర్తం రోజు నుంచి వారిని కలుస్తున్నాం. రాజు గారు ఎంతో సహకారంతో వారి హెల్ప్ వల్ల ఈ సినిమా ఇంత ముందుకు వచ్చింది. దీనికి మేమందరం చాలా చాలా కృతజ్ఞత తెలుపుకుంటున్నామండి. అంతేకాకుండా ఎంతోమంది చాలా ఇండస్ట్రీ నుంచి చాలామంది వచ్చారు ఈరోజు. వాళ్ళందరికీ నేను కొత్త ఇండస్ట్రీకి నాకు సరిగా పేర్లు గుర్తుండట్లేదు, అందువల్ల ప్లీజ్ క్షమించండి. అందరికీ వచ్చిన ప్రతి అందరికీ కూడా చాలా థ్యాంక్స్ చెప్తున్నాను. మీ ఆశీర్వాదం, మీ సహకారంతో ఈ సినిమా డెఫినెట్గా సూపర్ హిట్ అవుతుందని చాలా నమ్మకం ఉంది. ఇంకా టీం గురించి చెప్పాలంటే, first, credit goes to Tarun. Incredible, performance. The guy, deserves a big round of applause, to be honest. He's been working very hard for the last 8 months. Really, one thing I've realized in Tarun is the uniqueness. He's different to any others. You can't compare with, any other director. That's my opinion, Tarun. He comes up with so many ideas. నేను లండన్లో ఉన్నప్పుడు ఎప్పుడు ఫోన్ కాల్ చేస్తున్నా కానీ ఏదైనా చెప్తే అన్ని కొత్త విధంగా అనిపిస్తుంది. సినిమాలు నేను కూడా చూస్తున్నాను. సినిమా ఒక ప్యాషన్ తోటే ఈ ఇండస్ట్రీకి వచ్చాను. దిస్ ఇస్ నాట్ మై బ్రెడ్ అండ్ బటర్, బట్ ఇట్స్ జస్ట్ ద ఇంట్రెస్ట్ ఫ్రమ్ ద చైల్డ్హుడ్. కానీ ఆ సినిమాలు చూసిన ఆ ఎక్స్పీరియన్స్ తోటి కంపేర్ చేస్తే తరుణ్ వస్తున్న ఐడియాస్కి ఇట్స్ ఇంక్రెడిబుల్. అండ్ దట్స్ వై ఐ థింక్ వాట్ ఎవర్ ది జెన్యూన్ కామెంట్స్ ఐఎమ్ హియరింగ్ టుడే ఈజ్ ప్యూర్లీ గోస్ టు తరుణ్. సో వెల్ డన్ తరుణ్ ఆన్ దట్ వన్. అండ్ ఇంకా హీరోయిన్లు మన విజయ్ సంగతి తెలిసిందే, ఇక ఆయన గురించి ఎక్కువ చెప్పాల్సిన అవసరం లేదు. ఎందుకంటే ఎవడో సుబ్రహ్మణ్యం
you know, gives him as a Rishi, as another name for him. So well done, Vijay. Your performance is incredible in this movie. I've seen the movie. So, you know, I'm sure he's going to rock on because he's got the look, he's got the personality, and moreover, he's got the talent on this one. So well done, Vijay, on this one. And Ritu, the beautiful, pretty woman. And what can I say, Ritu? నేను ఫస్ట్ రీతిని కలిసినప్పుడు ఒకటి ఈ అమ్మాయి తెలుగు అమ్మాయా లేకపోతే ఓటిషి నార్త్ ఇండియనా అని తర్వాత బ్యాక్గ్రౌండ్ తెలిసింది నార్త్ ఇండియన్ అమ్మాయి కానీ ఇక్కడ పుట్టి పెరిగిందని నేను తెలుగు రాదనుకున్నాను ఎట్లా చెప్తుందో డైలాగ్స్ మళ్ళీ ఏమైనా ప్రాబ్లం అయితే వీళ్ళు లైవ్ సింక్ అది ఇది అంటున్నారు అని కొంచెం డౌట్ వచ్చింది కానీ ద ట్రూత్ ఈజ్ నేను సినిమా చూసినప్పుడు ఆమె డైలాగ్స్ unbelievable, seriously unbelievable, because I didn't expect that from you, seriously, but you proved me wrong on that one. Congratulations on that one. And Vivek Sagar is another, you know, you've seen how he rocks. He's going to rock the industry, definitely. Vivek, congratulations on that one. I've already heard, you know, a couple of guys came up to me and said, we're going to sign up for our next movie. So that goes to show that well done, Vivek, on this one. So thanks very much. And the entire team, guys, you know, you've been brilliant. You know, I can't believe the support, the hard work you've been putting through for several months, and particularly last 2-3 weeks to, you know, make this happen. And it goes to show that I believe it happened very successfully. So congratulations. Tanvi, I think you worked extremely, extremely hard. So special mention to Tanvi for this event and this one. So well done on that one. So guys, you know, one thing, as I said, you know, thank you all for coming here and supporting, and I'm sure you're going to watch on the screens, and you're going to make a super hit movie, Pelli Chupulu, #Pelli Chupulu. Thank you, Suresh Garu, one more time. Thank you so much. Before we move on, picture sarigga raledanta along with Suresh Babu Garu, hero, heroine, and the producers of the movie. One photograph. I'm sorry, forgot to tell you about Raj, because, you know, రోజు కలిసి మర్చిపోతున్నా రాజ్ని, కానీ రాజ్ గారి గురించి ఎంత చెప్పినా తక్కువే, ఎందుకంటే రాజ్ ఈజ్ అ డిఫరెంట్ పర్సన్. ఆయన యూనిక్నెస్ ఏంటంటే హిజ్ ఎనర్జీ అండ్ హిజ్ స్పీడ్. ఆయనతో నేను క్యాచ్ చేయలేకపోతున్నాను. ఐ నెవర్ బీ ఏబుల్ టు క్యాచ్ అప్ విత్ యూ. ఆయన యంగ్ థింకింగ్ ఈజ్ అనదర్ థింగ్. యూనో ఈజ్ ఆల్వేస్ దేర్. యూనో రాత్రి 2:30 అయింది రాత్రి మేము ఇంటికి, అప్పటి వరకు కూడా ఆయన నేను ఆవలిస్తున్నా, ఆయనకు మాత్రం యాష్ వేకప్, యూనో వి గాట్ సంథింగ్ టు టుమారో. సో దట్ గోస్ టు షో హౌ వండర్ఫుల్ దిస్ పర్సన్ ఈజ్. సో థ్యాంక్ యూ, Raj. Yes, sorry again, one last picture for the print media. And I forgot to mention one thing. Honestly చెప్తున్నాను నేను, నాట్ దట్ ఈస్ ది బాయ్ ఆఫ్ ద డే మన హీరో విజయ్, అతని యాటిట్యూడ్ చెప్తానండి. ఐ ఫర్గాట్ టు మెన్షన్ దిస్. ఐ షుడ్ నో ఐ స్వేర్ విండు యూ డిజర్వ్ ఇట్. అంటే అతని యాటిట్యూడ్ ఏంటంటే, ఈ చివరి నిమిషం రాత్రి నేను 11:30-12 దాకా ఈరోజు ఆడియో గురించి ఇష్యూస్ గురించి ఐ వాజ్ వర్కింగ్. నిన్న ఈవినింగ్ 8 దాకా ఈ వాజ్ షూటింగ్ ఇన్ అర్జున్ రెడ్డి షూట్ నుంచి డైరెక్ట్లీ ఈ కేమ్ టు మీ. ఈ వాజ్ టైర్డ్, ఈ వాజ్ షూటింగ్ సిన్స్ మార్నింగ్ 6. సార్ రాజ్ సార్, కెన్ ఐ హెల్ప్ యూ సంథింగ్, నేను మీకు ఏమైనా చేయగలను అని అడుగుతున్నాడు. ఇటువంటి యాటిట్యూడ్ ఎక్కడ ఉండదండి. ఇంకోటి ఏ రోజు కూడా నాకు ఇది కావాలని నన్ను అడగలేదు. సార్ నాకు ఈ కూల్ డ్రింక్ కావాలి, నాకు ఐ వాంట్ ఇది అని, ఒక కాఫీ అని కూడా నన్ను అడగలేదు. ఐ వాంట్ హోల్ హార్టెడ్లీ మెన్షన్. ఇలాంటి యాటిట్యూడ్ బాయ్ ఉంటాడు. పెద్ద చెక్ ఇవ్వండి సార్, నాకు ఇస్తున్నా, నీకు ఇచ్చింది. ఇటువంటి బాయ్ దొరకడు. ఐ హోల్ హార్టెడ్లీ అప్రిషియేట్ హిమ్. అండ్ ఆల్సో రీతు, యూ మేడ్ ఎ గ్రేట్ పేర్. యు ఆర్ వెరీ హార్డ్ వర్కింగ్ Ritu. You have been amazing. And your support means a lot. And the whole Vinutna Geeta team, Tanvi, Ranjit worked so hard. And నేను అంటే పేర్లు అందరూ వన్ బై వన్ చెప్తే టైం పడుతుంది, కానీ ఎక్స్ట్రాడినరీ జాబ్ మీరు చేశారు. అయితే ఇదంతా ఉండి ఫైనల్లీ ఒక్కటి దాంతో ఐ విల్ క్లోజ్ ఇట్. మధుర శ్రీధర్ గారు, ఐ కెనాట్ ఫర్గెట్ హిస్ హెల్ప్ ఫర్ మధుర ఆడియో నుంచి. మధుర శ్రీధర్ గారు ఎక్కడున్నారు సార్? శ్రీధర్జీ ఒక్కసారి ప్లీజ్. ఈయన నాకు చాలా థిక్ ఫ్రెండ్ అండి, ఇప్పుడు కాదు, వే బ్యాక్, నా అపార్ట్ ఫ్రమ్ మూవీ ఇండస్ట్రీ. బట్ ఈ సపోర్ట్ మీన్స్ ఎ లాట్. ఈజ్ వెరీ హార్డ్ వర్కింగ్, సైలెంట్ వర్కర్. ఆ మూలు ఎక్కడ నించుని ఉంటారు సార్. థ్యాంక్ యూ సో మచ్ సార్, అండ్ థ్యాంక్స్ ఎవ్రీబడి. Yes, one last time, one photo. Yeah. Music director of the movie, both producers, hero, heroine, and Suresh Babu Garu. Lavanya also, please join the picture. Thank you. Sound cut. All right, and it's time for
We heard him sing, now we'll hear him talk. Vivek Sagar, the Pelli Koduku of today. Thanks for the overwhelming response, Andarki. First, I think Yash Garu and Raj Garu, they've given us a lot of freedom to do the stuff. So I think that is one really great thing I appreciate. Thank you, sir. And Tarun, I've been associated with Tarun for a long time. I enjoy working with him because he's very open to different kinds of music. Ila undali, atla undalani em undadu. Whatever is new or something, if it's nice, he'll always take it. So atla, I think the music of Pelli Choopulu happened. And నేను ఒక్కనే కాదు, నా వెనుక దెర్ ఇస్ లాట్ ఆఫ్ మా టీమ్ ఉంది. సంజయ్ ఇస్ దేర్ విత్ మీ, సంజయ్ దాస్ అండ్ వరుణ్. వి ఆల్ హవ్ వర్క్డ్ నాట్ జస్ట్ ఫర్ ద మ్యూజిక్ బట్ ఫర్ ద సౌండ్. సింగ్ సౌండ్ చేసాం ఈ మూవీకి అండ్ సౌండ్ డిజైన్ కూడా చేసాం సంజయ్ అండ్ వరుణ్, మేము అందరం కలిసి. సో ఇట్స్ బీన్ అ గ్రేట్ ఎక్స్పీరియన్స్ అండ్ హోప్ యూ గైజ్ ఎంజాయ్ ది ఆడియో. థ్యాంక్ యూ. అండ్ టుడే ఇస్ సంజయ్స్ బర్త్డే. హ్యాపీ బర్త్డే సంజయ్. హ్యాపీ Sanjay's బర్త్డే birthday. టు యూ. హ్యాపీ బర్త్డే సంజయ్. సో థ్యాంక్ యూ సో మచ్. ఎస్, థ్యాంక్ యూ సో మచ్ వివేక్. ఇప్పుడు తరుణ్ని మాట్లాడవలసిందిగా కోరుకుంటున్నాం. Thank you all for coming, first of all. A lot of people have come with just an invite from Facebook. I thank you so much. You followed my work from a long time. Your support means a lot to us, my entire team. So really thank you a lot. It's a very emotional moment for me. ఎందుకంటే I was a very humble person, very humble beginnings. We didn't even know if we could make a feature film. But this is proof that the industry is so receptive to good content, and they've listened to us. They've given us the freedom to work. Hats off, the entire industry has been so receptive. I thank them from the bottom of my heart, and my producers. ఒక టైం ఉండేదన్నమాట. ఎప్పుడు నేను ఇరానీ చాయ్కే ఫిల్మ్ మా ఫ్రెండ్స్ తోటి కూర్చొని ప్రొడ్యూసర్ అది వీళ్ళు ఇది చేయరు అది చేయరు అనేది ఎప్పుడు అనుకునేది. బట్ అది ఎంత రాంగ్ అనేది ఐ జస్ట్ గాట్ టు నో త్రూ దిస్ ఎంటైర్ జర్నీ. My producers were like my father figures throughout the entire process. Honestly speaking, while share చేసిన టెన్షన్, the kind of amount of tension that they went through, commercial elements ఏంది, distribution ఎట్లా, ఇది అది అని, it was nerve-wracking for them, and the kind of support, sir, is amazing. And it shows that you have a bigger passion for cinema than filmmakers like me, because you're putting so much at risk. Hats off to you, sir. All the credit goes to you. I hope you encourage more people like this, and Telugu content becomes globally known. That's my only true thing. And Pelli Choopulu cinema వచ్చేసి రియల్ పీపుల్ గురించి అండి. అండ్ హీరోయిన్ క్యారెక్టర్స్ కూడా నాకు చాలా స్ట్రాంగ్ క్యారెక్టర్స్ ఉంటే చాలా ఇష్టం. మణిరత్నం గారి బిగ్ ఫ్యాన్ ఐ యామ్. దానికి ఇన్స్పిరేషన్ వచ్చి మై ఫాదర్ పాస్డ్ అవే వెన్ ఐ వాజ్ స్టార్టింగ్ దిస్ ఫిల్మ్. It was a very emotional moment for me, but there were two important people in my life who supported me. It's my wife and my mother. I would like my mother to come on stage. 5 minutes, sir. Mom, Dama. My wife as well. Lata. Just bear with me for 2 minutes. This had to be done. So, she's a teacher. And HPS, she's a teacher. She's gone through so much for me. And thank you, Ma. This is for you. And this film is also for my wife. For real characters like this, and it has a strong woman character, and these two people are the inspiration, and my father, with their blessings. Thank you so much for coming. I hope it was a nice evening for you. I wouldn't like to waste much time. Suresh Babu Garu, thank you so much for being so patient, sir. And thank you, Chinana, Vinay Bhaskar Garu, for coming and being so supportive, and my entire family sitting there. Thank you so much. మరొకసారి ఆల్ ది వెరీ బెస్ట్ తరుణ్. ఇప్పుడు సినిమాలో ఒక ఇంపార్టెంట్ క్యారెక్టర్ ప్లే చేసిన నందుని స్టేజ్ మీదకి వచ్చి మాట్లాడవలసిందిగా కోరుకున్నాం. అందరికీ నమస్కారం, పెద్దలందరికీ. థ్యాంక్ యూ తరుణ్ ఫర్ హ్యావింగ్ మీ ఇన్ ద ఫిల్మ్. Thank you so much. Thank you, Raj Garu. And Vivek, it's been great, man. Amazing music. Thank you all. Anish Garu, ముందుకు వచ్చి మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. I wish you the very best, Tarun. I know what a big moment it is for you as a filmmaker. This is something everyone who starts out in this journey of being a filmmaker dreams of.
you make that graduation from a short form narrative, move on to a full length feature film, bring it out into theaters, and a day and a time has come now when the world begins to see what you've created. So I deeply understand how that emotion is, and I've seen you and your work over the years, even before Ankokunda or even Saima, back to the days when you made Ganja and all that kind of stuff. So, and in many ways, I've always had an eye on you. I knew that here's a guy who has an original eye, and he's saying something that is different and real, and I got to watch out for it. So I haven't, when you gave me the script to read and we're just having a creative discussion, and when you suddenly asked me to sort of act in the movie, and I haven't acted since Anand. I don't know why, but I decided not to act. For some reason, I thought, you know what, over the years, people have sort of offered me roles and stuff, but something about you, your team, and the role also made me think, why not? So after like 13 years or something, I said, okay, fine, let's just give this a shot, because this is a guy I want to hang around with and learn from, watch, and I had such a wonderful time doing something. What you've done, apart from making this film, etc., etc., the biggest path-breaking thing that you've done is to shoot this in Sing Sound. Telugu cinema, Indian cinema, we've got to stop dubbing movies. That is the most aggressive form of filmmaking that there is. It's awful. It's an absolute waste of time. It's not real. And I have always wanted to do it myself, but have found some hurdle, some reason, some reason not to. And I think you are truly pioneering that effort. That is absolutely awesome, absolutely laudable. And when this works, when people work, people have theories about Sing Sound and whether it works in movies, or this is that moment when people can understand how sound can be designed. Among the many more beautiful things in the film, sound is this one aspect. Music, Vivek, Tape Loop, you gangs, I've been fans of you for years. I've been watching you guys and listening to you guys on SoundCloud. Mattaipo is one of my favorite tracks, you know about that. These guys have always had an original sound, an original thought process. I thought they were absolutely phenomenal. It's so exciting to see you guys in the forefront today. And a terrific ensemble cast put together. I'm very, very excited. I truly think this is the beginning and the continuing of the new way of Telugu cinema. Best wishes to everybody on the team. Thanks. ఎస్ ఇప్పుడు ఇది చీఫ్ గెస్ట్ సురేష్ బాబు గారిని మాట్లాడవలసిందిగా కోరుకున్నాం. అందరికీ నమస్కారం. Very, very, very happy to be here with such a very young unit, happy unit. When Vivek was singing, people were dancing there. That's the mood that we need to generate into this industry, and I'm really happy I'm here. It's really, all of you, really, really satisfied that I'm here. Okay, the producers, best wishes, and all of hello. That's what you need, and I'm sure you've done a very good project, and it'll do extremely well. I was very happy to see Nagesh. I knew him from very, very young days in spirit. Nagesh, I'm so happy. I was very, very happy. నేను అడుగుదాం అనుకున్నాను ఎవరి కెమెరామ్యాన్ అని, but it was Nagesh. I'm so happy for you, Nagesh. Very, very happy, Nagesh. Great music from Vivek. I really enjoyed. Normally I don't stay so long for nothing. I was happy when he came and asked, can we do one more song? Ante Chainindi, it's really nice. It's like a free concert. Thanks. And Vijay, I cinema chodaledu gaani I've heard a lot of good things about it. Really good. Ritu, all the team. There's one boy, I see. Abhay. All of you. Thank you all. You've done a great job. And Tarun, I have a proposal for you. Will you accept it or not? Will you do my next movie? Absolutely, sir. Absolutely.
You're done. Your whole team come up. You can make your Rex movie immediately. I was so impressed. The trailer chusano. It was really good when that word experience, new age rom-com, fantastic. It's really good, top of the line. Very, very happy. I wish this film does extremely well. And all the people here, I'm from the bottom of my heart, I want this industry to be full of these youngsters. Best wishes to all of you. Thank you. Fantastic words. Thank you so much, sir, and congratulations to Tarun Bhaskar. Let's hear it for Tarun. Thank you so much. And Thank you so much. before we end, Padmaja Garu, just 2 lines from you before we end. గుడ్ ఈవినింగ్ ఎవ్రీవన్. నన్ను మాట్లాడమని అడుగుతారని ఎక్స్పెక్ట్ చేయలేదు, లేకపోతే స్పీచ్ ప్రిపేర్ చేసుకుని వచ్చేదాన్ని. మూవీ గురించి పెద్దవాళ్ళు అందరూ చెప్పేశారు. ఐ మీన్ నాకు ఆ అర్హత లేదు అని అనుకుంటున్నాను. కాబట్టి నేను తరుణ్ గురించి 1-2 విషయాలు చెప్పదలుచుకున్నాను. ఇఫ్ యూ రిమెంబర్, వాళ్ళ ఇంట్లో కూడా 1-2 రోజులు షూట్ చేశాము. వాళ్ళ డ్రాయింగ్ రూమ్లో ఒక షోకేస్ ఉంది. దట్ ఎంటైజ్డ్ మీ. అందులో ఎన్నో రైట్ ఫ్రమ్ క్లాస్ 1 ఆర్ ప్లే స్కూల్, ఎవ్రీ ఇయర్ హీ వాజ్ ద బెస్ట్ స్టూడెంట్ అండ్ బెస్ట్ ఆల్రౌండర్. ఇలాంటి అవార్డ్స్ చాలా మొమెంటోస్ అవన్నీ చూశాను. ఐఎమ్ మైటీ ఇంప్రెస్డ్. అదర్ దాన్ దట్, I belong to armed forces background. డిఫెన్స్ సర్వీసెస్లో ఉండే ఒక కామ్రాడరీ మళ్ళీ పెళ్లి చూపుల టీంలో చూశాను నేను. ఐ రియల్లీ ఎంజాయ్డ్. అంటే మూవీస్ చేసినప్పుడు అందరూ అంటే షూటింగ్ ఎలా అయిందండి అంటే వీ హ్యాడ్ ఫన్, ఇట్ వాజ్ లైక్ అ పిక్నిక్ అంటారు కదా. ఈ మూవీ చేయకముందు నేను కూడా అది ఎగ్జాజరేషన్ అనుకునేదాన్ని. బట్ దిస్ మూవీ యాక్చువల్లీ ప్రూవ్డ్ ఇట్ టు మీ దట్ సమ్టైమ్స్ సమ్ మూవీస్ కెన్ బీ ఫన్ షూటింగ్, అండ్ ఇట్ వాజ్ లైక్ ఎగ్జాక్ట్లీ లైక్ అ పిక్నిక్ ఫర్ మీ. అండ్ everybody, we all became like an extended family. Today is the family's reunion, I can say. And నాకు ఈ ఆపర్చునిటీ ఇచ్చిన తరుణ్ గారికి, రాజ్ సార్కి, యష్ సార్కి, అండ్ ఎవ్రీబడి ఎల్స్, ద హోల్ టీమ్, నాగేష్ గారు, థ్యాంక్ యూ సో మచ్. అండ్ ఐ విష్ యూ ఆల్, ఇంక్లూడింగ్ మీ, ఆల్ ద వెరీ బెస్ట్. థ్యాంక్ యూ. ఐ థింక్ చాలాసేపు తీసుకున్నా. Thank you so much. Once again, wishing the whole team all the very best. And Ritu? అందరికీ నమస్కారం. సురేష్ బాబు గారికి, ఇక్కడ వచ్చిన గెస్ట్కి, మీడియాకి అండ్ మీ అందరికీ చాలా థ్యాంక్స్. ఈ మూవీ నాకు చాలా స్పెషల్, ఎందుకంటే ఈ టీంతోనే నా యాక్టింగ్ జర్నీ నేను స్టార్ట్ చేశాను అనుకోకుండా షార్ట్ ఫిల్మ్తో. సో ఇట్ వాజ్ అ వండర్ఫుల్ ఎక్స్పీరియన్స్ వర్కింగ్ విత్ ఆల్ ఆఫ్ దెమ్ అగైన్. Thanks to our wonderful producers, Raj Kandukuri and Yash Rangineni sir, for being so supportive and encouraging throughout. Tarun Bhaskar, my friend and director, thank you for giving me Anukokunda back then and Pelli Chupulu now. Thank you for giving me this beautifully written character, Chitra. He's a fantastic director, and I'm sure he's going to go great heights. It was wonderful working with Vijay again. It was fun being his Vadina in the last film and his Pelukutru in this film. And yeah, I hope I get to work with him again. Our cinematographer, Nagesh, for showing us so beautifully. He's brilliant at what he does. Man of the moment, Vivek Sagar. I don't think I need to say much. You guys have seen it all. I just like to congratulate him and wish him all the very best. Thanks to Lata for making me look like Chitra. Thanks to the entire direction team, production team, the entire cast. I got to work with some of the most sweetest people. Nandu, Gururaj sir, Kedar Garu, Padmaja ma'am, and the rest of the cast. Thanks to the entire production team.
అండ్ మీ అందరి సపోర్ట్ మాకు కావాలి. విల్ సీ యూ సూన్ అట్ ద థియేటర్స్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. అండ్ ప్రశాంత్ ఉర్ఫ్ విజయ్. Vivek, you bloody music genius. I love you, man. Such crazy music. Enough thanks, not enough maybe. Thank you to the lovely producers, Yash and Raj. They've been there from the start. Whatever we want, they let us get it done. Tarun, thank you for coming to me with this beautiful film. Somehow he gets the best performance out of his actors. He doesn't do anything, but yet he does something, and that's why I think people are saying we don't know why we love this trailer, but we love it. Thank you to all the people who have come. Sandeep, Kishan, Lavanya, beautiful woman, thank you for coming. And Sidhu and Advishesh, Andaru, and this little cutie. Yeah, Andaru మాకు టీంలో ఎవరు తెలియదు కానీ షేర్ చేస్తున్నామని చెప్తున్నారు. థ్యాంక్ యూ all for everything. I just want all the boys here. I'm going to give you all 10 reasons to watch Pelli Choopulu. I might screw this whole show up with these 10 reasons. I hope I don't. But I'm going to give you 10 reasons to watch Pelli Choopulu. After each reason, can you all shout Pelli Choopulu chudandi? Okay? Reason 1. Meeku nadumu noppu unda? Are shout man. Meeku nadumu noppu unda? మీ ఇంట్లో మీ నాన్నని పాకెట్ మనీ అడిగితే స్తంభంలా పెరిగినావు ఫస్ట్ ఎగ్జామ్స్ పాస్ గారా అని తిట్టారా? మీ ఇంట్లో మీ వైఫ్ నసబెడుతుందా? మీ హస్బెండ్ స్నానం చేసి వెట్ టవల్ బెడ్ మీద వేసి మీ హస్బెండ్ స్నానం చేసి వెట్ టవల్ బెడ్ మీద వేసి ఈ ఫ్యాన్ తే టీ తే అని మా డాడీ లాగా సతాయిస్తున్నారా? మీ గర్ల్ ఫ్రెండ్ మీకు హ్యాండ్ ఇచ్చిందా? మీ బాయ్ ఫ్రెండ్ వీళ్ళతో మాట్లాడకు వాళ్ళతో మాట్లాడకు అంటున్నారా? పెళ్లి చూపులు చూడండి. అరే ఇఫ్ యూ వాంట్ టైం పాస్, యూ వాంట్ అ గుడ్ ఫిల్మ్, మేము టీజర్ మీద డెలివర్ చేసాం, మోషన్ పోస్టర్ మీద డెలివర్ చేసాం, ట్రైలర్ మీద డెలివర్ చేసాం. సో ద ఆడ్స్ మ్యాథమెటికలీ చూస్తే సినిమా మీద కూడా డెలివర్ చేస్తాం. సో వాచ్ ఇట్. థ్యాంక్ యూ గైస్. థ్యాంక్ యూ సో మచ్. అండ్ కేదర్ గారు అండ్ గిరి గారు ముందుకు వచ్చి కేదర్ గారు అండ్ గిరి గారు, గురురాజ్ గారు. అందరికీ నమస్కారం. పెళ్లి చూపుల్లో అమ్మాయి నచ్చితే పెళ్లి కొడుకు పెళ్లికి తహతహలాడిపోతూ ఉంటారట. అలాగే యాష్ రాజు గారిని ఇద్దరిని అందరి ప్రజలకి పెళ్లి చూపులు అరేంజ్ చేయమని రిక్వెస్ట్ చేస్తున్నాను. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ సార్. I want to thank Tarun, Yash sir, Raj sir. I think after Anand and Happy Days, I am getting a nice role. I thoroughly enjoyed it. It was almost, I was reliving Anand days. You know, I'm sure you're going to be the next shaker of Tollywood, I'm sure. I really enjoyed. Thank you, and of course your lovely wife, Lata, as well. Thank you so much. Thank you so much, sir. And that... I profusely thank J. Narendra. He has done a great job. అంటే ఎంత అద్భుతంగా చేశారంటే నరేంద్ర, నాకు మీరు మర్చిపోండి సార్, టెన్షన్ మర్చిపోండి సార్ అన్నాడు. 4 days బ్యాక్ ఎప్పుడైతే తనతో టైప్ చేశానో నాకు వదిలేండి సార్ అన్నాడు. నాకేమో ఎలా చేస్తాను ఇది చేస్తాను టైం తక్కువ ఉందంటే అన్నట్టుగానే డెలివర్డ్ ఇట్. ఐ థ్యాంక్ యూ సో మచ్ తనకి, తన టీం మొత్తం, అర్జున్కి, ఇంకా మన టీంకి ఎవరున్నారు, ఆకాష్, అద్భుతమైన వర్క్ చేశారు. అండ్ ఫైనల్లీ ది లాస్ట్ బట్ నాట్ ద లీస్ట్, ద బెస్ట్ యాంకర్స్ ఇద్దరు, రవి అండ్ శ్రీముఖి, డన్ ఏ గ్రేట్ జాబ్. అండ్ లాస్ట్లీ మా పిఆర్ఓస్ శేఖర్ అండ్ వంశీ, ఎక్కడున్నా మీరు రావాలి. అండ్ శేఖర్, వంశీ ప్లీజ్ కమ్. వీళ్ళు చాలా హార్డ్ వర్కింగ్, సైలెంట్గా ఉంటారు, నాకు అద్భుతంగా వర్క్ చేశారు వీళ్ళు. ఐ కెనాట్ ఫర్గెట్ దేర్ హెల్ప్. అండ్ శేఖర్ అండ్ నా పర్సనల్ మేనేజర్ మహాదేవ్, వీళ్ళందరూ చాలా హార్డ్ వర్క్ చేశారు. వీళ్ళు సపోర్ట్ అంటే డే అండ్ నైట్ దే ఆర్ వర్కింగ్ 16 to 17 hours ఏ డే. వీళ్ళందరూ, వీళ్ళకి థ్యాంక్స్ చెప్పకపోతే తప్పు అవుతుంది. అండ్ వినూత్న గీత టీంలో ఎవరిని నేను మర్చిపోలేను. వినూత్న గీతలో ప్రతి వాళ్ళు, అంటే అందరి పేర్లు కన్నా వినూత్న గీత అంటే తరుణ్ అనుకో అన్నాను, ఎందుకని ఇందాక. ఎవడన్ గ్రేట్ జాబ్ అండ్ థ్యాంక్ యూ సో మచ్. అండ్ తన్వి, రంజిత్, అందరి పేర్లు చెప్పాను ఐ హోప్. అండ్ సుధాకర్ కొమ్మాకల్ is one person who is instrumental for us to enter this movie. One day he called me, సార్ ఒక అబ్బాయిని తీసుకుని వస్తాను మీ దగ్గరికి, తను కూడా తీసుకొచ్చారు, తరుణ్ అండ్ విజయ్ని. థ్యాంక్ యూ సో మచ్. అనీష్ సార్, థ్యాంక్ యూ. బై సార్. Thank you so much, sir. So that brings the end
of this audio function. Thank you Wonderful so audio much, function. everybody. Once again, wishing the whole team all the very best. And thank you so much who all came. మీరందరూ మీ సిడీస్ని కలెక్ట్ చేసుకోవాల్సిందిగా కోరుకుంటూ థ్యాంక్ యూ సో మచ్. యా మధుర ఆడియో ద్వారా ఈ ఆడియో రిలీజ్ అవుతుంది. సో పెళ్లి చూపులో ఆడియో సీడీ మాత్రం ఖచ్చితంగా కలెక్ట్ చేసుకోండి. అండ్ అంటిల్ నెక్స్ట్ టైం ఫ్రమ్ జై మీడియా ఫ్యాక్టరీ అండ్ రవి అండ్ శ్రీముఖి, ఇట్స్ టాటా, బై బై, గుడ్ నైట్, డ్రైవ్ సేఫ్. Listen to the words that we be spitting for.